เป็นกิจอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่โทรมปัญญา ทั่วพารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โขง อีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์อนนันต์ กล่าวคำไหว้สา กราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เกียรติยศมีมาเพราะหน้าที่ อำนาจมีเพราะตำแหน่งเขาแต่งตั้ง ตำแหน่งหมดอำนาจหายไม่จีรัง จงเสริมสร้างความดีเป็นสีตน ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดีหมู่เฮาเจ้าข้าตังหลาย แตกตื่นมืนต๋ามาแล้วก็มางมงมซอมซามหาโทรศัพท์เครื่องฮับวิทยุก็ดี ก็มาเปิดฟังรายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ในขณะตี้เปิ้นหลับไหลกั๋น พักผ่อนสายต๋า พักผ่อนสมอง พักผ่อนจิตใจ๋ พักผ่อนกายา เปื้อจะได้ฮอมแฮง ฮอมก๋ำลังไว้ต่อสู้กั๋นในวันตังหน้า วันพูกเอี้ยเนาะ แต่ในขณะเดียวกั๋นบางคนเปิ้นก็นอนบ่หลับอี้นะ สว อย่างเฮานี่นอนบ่หลับ หรือว่าตื่นมาจับก็มาฟังรายก๋านของตุ๊ลุงไปนะ ตุ๊ลุงก็น้อมนำเอามรดกธรรมพ่องก้า ต๋ามตี้ค้นคว้าทำก๋านบ้านไว้ ธรรมบรรยายก้าอี้นะ มาในอินเทอร์เน็ตพ่อง นิทานสาดกธรรม มาในธรรมก้านี่ มานำเสนอหื้อศรัทธาได้ฟังกั๋นเนาะ ได้ฟังกั๋น แก้ง่อมแก้เหงากั๋นตังบ้านตังจองไป ตื่นเจ๊าขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมเสียงเพลงบ่าเก่าย้อนยุคสมัยปิ้นบ่าวปิ้นสาว ป้อหลวงแม่หลวงเขาก็ดี ย้อนยุคย้อนสมัยไป บ่าเดี่ยวนี้มันปิ้นยุคใหม่ ยุคลูกยุคหลานไปเอี้ยกะเนาะ ไปต๋ามสถานการณ์บ้านเมืองเฮาไปนะ แต่ก่อนอื่นตี้จะได้เข้ารายก๋านนี่ก็ ตุ๊ลุงก็จะนำไหว้พระก่อนเน่อ ตี้จะได้เอิ้นเอ่ยไปตังสถานีคืนบุญแต่ละคืน ตี้เปิ้นอดต๋าหลับขับต๋านอน รอคอยเกาะก้องสัญญาณ นำเอารายก๋านของครูบาอาจ๋ารย์กู้ตุ๊นกู้องค์ ตี้เปิ้นมาออกรายก๋าน ไปสู่สถานีของเปิ้น แล้วก็แผ่ผายกระจายเสียง ไปหื้อต้านผู้ฟังตี้อยู่ตังบ้านตังจองได้ฟังกั๋นไป อยู่ตี้ไหนก็ฟังได้นะ อยู่คนเดียวนะ ง่อมเหงาไปก็ฟังกั๋นไป หรือว่าลุกมาเมื่อเจ๊า เยียะก๋านบ่าลอบต๊อบแต๊บ ลุกนึ่งข้าวปอกไฟก็ทำก๋านทำงานบ้านไป ฟังกั๋นไปเนาะ เอาละเนาะ ต่อไปพร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จงดลบันดาลมาปกป้องคุ้มครองฮักษา พระพุทธศาสนาวัดวาอาราม ข่วงแก้วตังสามมาฮักษาปกป้องดูแลครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรเนาะ เปิ้นอยู่กับวัดกับวา มาได้มาเผยแผ่สัจธรรมคำสอนขององค์บวรสัมมาสัมพุทธเจ้านะ มาปิ๊นหน่อเน่อนาบุญศรัทธาตังหลาย ได้มาเข้าวัดเข้าวาสักการะปูจากราบไหว้ นำศีลนำตานนำปกสร้างห้างแป๋ง โค้งแก้วอาราม สะเติงบ้านงามเนาะ เฮอเฮิงลุงเริงกันไป ศรัทธาตังหลายก็เหมือนกันเด้อ ป้อหลวงแม่หลวงก็ขอให้มีสุขภาพพลานามัยสมบูรณ์แข็งแรง ปิ๊นล่มโพธิ์ล่มไทรของลูกหลานตานเต้ากันต่อไป ตุ๊ลุงก็ขอปิ๊นกำลังอกกำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่ได้ก็เอาวิทยุเนี่ยเน่อ ปิ๊นกู่ปิ๊นกีม ฟังน้ำฟังธรรมไป ป้อบ้านแม่บ้านตี้ก่อนจะขับรถขับลาออกคุ้มออกโฮกก็มีสติก่อนสตาร์ทรถ มันหนักมันหลาย ระวังตึงรถเปิ้นรถเฮา ก่อนตี้จะเจาะหม้อออกคุ้มออกโฮกออกกางกองซอยต่างๆ เลี้ยวซ้ายเลี้ยวขวาปลอดภัยแล้วก็ค่อยไป จะเลี้ยวซ้ายเลี้ยวขวาก็เปิดไฟเลี้ยวเห็นเน่อ คนตังหลังเปิ้นจะได้หันนี่กะเนาะ หื้อเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง เอาละ ตอนนี้ไปจะได้เอิ้นเอ่ยไปตังคืนบุญแต่ละคืนเกินเน่อ สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมงดังต่อไปนี้เน่อ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมเน่อ ของวัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ องคหลวงในเมืองก็ฟังตั้งแต่ตุ๊ลุงทองมาแล้วเน่อ เปิ้นเปิดคลื่นหงนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 88.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงพ่อเจ้าคณะอำเภอฝางนะ ขอบคุณตุ๊ปีเลินด้วยเน่อ จำเริญ โชติธัมโม ตุ๊ปีเปิ้นลิงก์สัญญาณไป นำเอาเสียงนี่ออกไปตังเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกันไปหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำนะ และก็ยัน อสม. สองเฒ่าเฝ้าลานจากน้ำบ่อหลวงด้วย ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมานิตเน่อ โซนใต้สาย แต่ก็ฟังตั้งแต่เพลงบ่าเก่ามาละนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่มเน่อ วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงพ่อเจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านปลัดอุทัยด้วยเน่อ ตึงสองอุทัยโดย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอนะ อันนี้ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดุงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง และขอบคุณสถานีวิทยุวัดบรรพตสถิตเด้อ นะ ลำปางเนาะ FM 106.50 เมกะเฮิรตซ์เน้อ โดยเมตตาบารมีธรรมอาจารย์ท่านพระมหาสมชาติ ชาตะปัญโญ นะ อันนี้ก็เป๋นรายจื่อรายนามของ สถานีแต่ละคลื่นเนาะ ตี้เปิ้นได้ลิงก์สัญญาณไปนำเอาเสียงตุ๊ลุงนี่ไปออก หื้อศรัทธาได้ฟังกั๋นตังบ้านตังจอง และขอบคุณท่านตี้ฟังตังแอป ตังไลน์ ตังหยังตังหลายต่างๆ เนาะ ตังอินเทอร์เน็ตก็ดี ฟังได้ทั่วโลก มาฟังกั๋นไปนะ วันนี้มาปบปะกั๋นก็ตรงกับวันพฤหัสเนาะ วันพฤหัส วันพฤหัสบดีตี้ 12 แล้วกั๋นเนี่ยเนาะ เดือนกุมภาพันธ์ 2569 วันนี้นะ วันนี้มาตรงกับวันพัดเนาะ ศรัทธาญาติโยมตังหลาย ก็เป๋นภาระหน้าตี้ของตุ๊ลุงพัดศุกร์เสาร์ ก็ได้มาเข้ารายการอู้จ๋ากับป้อออกแม่ออกศรัทธาสาธุชนญาติโยมตังหลาย ตี้ได้ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือนกั๋นไปนะ วันนี้นำเสนออันนี้ก่อนเน้อนะ กำบ่าเก่าเล่าไว้ เป๋นกำข้องจองแต่มีความหมายตี้กว้างไป เปิ้นว่าจำไว้ให้ดีนะ อี้นะ เกยเอานำมาเสนอละ สุมาเน้อ หมาดีจะไม่ลืมนาย เนี่ย วัวดีจะไม่ลืมตีน คนดีจะไม่ลืมคุณ ลูกที่ดีจะไม่ลืมพ่อแม่ นี่ โอ้ ก็อธิบายก็ยาว เป๋นพวกนั้นทำอะไรโผดวะเน้อ สุนัขะนี่ สุนัขะนี่แปลว่าหมาโดนะ แต่ก่อนตุ๊เจ้าไปคุมเขา หมามันคบกั๋นกะ ปะโต้ ลุงหนานนี่ก็โอดเก่งบาลีเนี่ย หมามันคบกั๋นน่ะเนาะ เอาไม้หวดหัวสมณะกำเนาะ เอามากวนตุ๊เจ้านี่ สมณะนี่เปิ้นว่าตุ๊เจ้า ผู้สงบพู้นโน่ สุนัขะนี่แปลว่าหมานี่ ลืมไปกะ เก่งบาลี เปิ้นว่าหมาดีเนี่ย มันจะบ่ลืมนาย หมานี่นะศรัทธา มันฮู้กำนะ มันฮู้กำ มันจ๋ำข้าวแดงแกงฮ้อนเจ้ามันเอาหื้อนะ 3 ปี๋บ่ลืมเจ้าเน้อหมานี่นะ เนี่ย เปิ้นว่าเป๋นสัตว์คุ้มครองด้วยนะ ไปทรมานสัตว์ เป๋นหมาเป๋นแมวนี่ เปิ้นหันนี่เปิ้นหยาบเน้อ มันเป๋นสัตว์คุ้มครองนะ หมาบ่าเดี่ยวนี่มันจะบ่ฮ้ายบ่ดีนะหลวงเอ้ย มันนุ่งเสื้อกั๋นนะ มันนุ่งเสื้อก่อมกั๋นเนี่ย มันหนาวจ้ะเนาะ เวลามันบ่สบาย บ่สำฮาน เจ็บป่วยเมื่อยไข้ เจ้ามันเอาไปตี้แพทย์ปศุสัตว์เอ้ยน่ะเนาะ ไปฉีดยากับสัตว์นะ ปะโต้ ยามันแปงเหลือคูณกั๋นนั่น เนี่ย ศรัทธาญาติโยม หมานี่นะ มันเป๋นหมาตี้ซื่อสัตย์ อันเปิ้นจะเอามาเป๋นหมาตำรวจเนาะ หมาใหญ่นะ ปะโต้ มันฝึกเป๋น มันมีตำแหน่งตัวยนะ เป๋นตำแหน่ง เป๋นเจ้น เป๋นจั้นไปเหมือนกั๋นนะ เป๋นหมาตำรวจเนี่ยนะ ก็อย่างหมาธรรมดาเฮาเนี่ยนะ หมาไอ้พันธุ์เลเลียของเฮาเนี่ยนะ เฮาไปเนาะ ไปแพะไปป่านะ อันนี้มันฮู้ไอ้แย่นี่ สุมาเดิมเจ้าอุบาปนะ แล้วหื้อมันมาดุมนะ หมานี่มันฮู้โด มันถ้าสาบกลิ่นก็จะได้หมดเนาะ คันมันมีในฮูนะ มาดึง ดุมไปฟิด ฟิด ฟิด มันก็สังเกตเนาะ เดี๋ยวมันออกมาละ ลุกลิกโห มุนแกวดมัน มีแอนมัน มันลุกลิกโหนะ กันใดตี้มันมีเนาะ มันก็แต่งควัดอันนี้ ควัด ควัดกัน เดี๋ยวก็บกอันนี้ เนี่ย หมาเนี่ยมันฮู้กำนะ ศรัทธาญาติโยม เนี่ย เปิ้นว่าจะไปตอมหมาหื้อมันตุ้ย จะไปโผดหมา หมาหลุงเนาะ หมาหลุงเนี่ยมันคือหมายความว่ามันหลุงเจ้ามัน หมาขาบ หมาขาบ หมาขาบก็คือหมาแม่ด่อง ก็มันเลี้ยงลูกมันนะ หมาแม่ขาบเนี่ย ไปกาบเอาอันจีนเปิ้นมาว่ะ ตี้ในกาบมันเจ้ามันก็หกโตย หกโตย ดอมเยี่ยงอย่างมันนะ หกโตยเข่า หกโตยเข่า เป๋นว่ามันเอามาไว้ตี้โหม่งมัน ปุดละลูกมันสี่ตั๋ว ปุดโต สี่ยอดกุมาร หางอกก็งองแกงแงง มันก็ฮักลูกมันรู้เนี่ย เนี่ย เอามาหื้อลูกมัน ในหนังสือก่อนเฮาก็เล่นนำ ป.1 ป.2 เนี่ยฮะ หมากับเงาเนี่ยเนาะ หมากับเงาเนี่ย มาหันจีนในน้ำ ในเงานะ ว่าปล่อยปากไว้เลย เอ้ย ห้าม มันมีหลายอย่าง เรื่องสุนัขะ เรื่องหมาเนี่ยเนาะ ก่อนนี่มันนิทานกั๋นเนี่ย หมาจิ้งจอกนี่มันเจ้าเล่ห์นะ หมาป่า หมา มาจิ้งจอกเนาะ อันนี้คือหมายความว่ารวมๆ แล้วก็หมาดีจะไม่ลืมนาย นี่ วัวดีก็จะไม่ลืมตีน นี่ เปิ้นว่า โอ้ เฮาเกยตุ๊กข์เกยยาก บางคนเกยตุ๊กข์เกยยากมาเนี่ย วันๆ มา เป๋นดีเป๋นดีกับลูกกับเต้าเนาะ เขาได้เยียะก๋านงานดี เขาเป๋นครูเป๋นบา ลืมตุ๊กข์ลืมยากแอ้เนาะ เพราะว่าเนี่ย เปิ้นว่าวัวจะไม่ลืมตีน เป๋นวัวลืมตีนก้า อย่าเนาะ เกยตุ๊กข์เกยยากมา เกยกั้นเกยอยากอยู่ด้วยกั๋นมา อย่า บ่าเดี่ยวนี้สูมั่งสูมีแล้ว ลืมคุณลืมบุญ แต่ก่อนนี่ตังค์มอก 100 200 มาขึ้นมาขอเฮือนกูเนี่ย สุมาเด้อ บ่าเดี่ยวนี้สูได้ดิบได้ดี ลืมก้า อย่าเนาะ จะไปลืมคุณเนี่ย วัวดีจะไม่ลืมตีน คนดีจะไม่ลืมคุณนะเมาะ คุณของเฮานี่ ตี้เฮาได้ปะได้ปึง ได้ปะได้ปึง คุณตี้เปิ้นมีบุญคุณแก่เฮาอะ เป๋นนายจ้างนายโห เป๋นหยังก็ต๋ามเต๊อะ ตี้เปิ้นมีคุณ เกยแผ่ผายหื้อเฮาเนาะ เฮาตุ๊กข์ตุ๊กข์ได้ยากมา เปิ้นก็จ้วยเฮาเนี่ย เฮาจะไปลืมคุณเปิ้นเนี่ย คนดีจะไม่ลืมคุณ แล้วก็ลูกดีก็จะบ่ลืมป้อลืมแม่แถมแล้ว ศรัทธา อันนี้ซ้ำคุณใหญ่คุณโหลงเด้อ คุณของป้อของแม่นี่นะ คุณป้อ 21 คุณแม่ 12 อันนี้จะไปลืมคุณ อันนี้พระเจ้าขินเนาะเด้อ ตุ๊ลุงตึงว่าเอี้ยนี่ พระเจ้าขิน ถ้ามีเปิ้นตึงสอง เฮาตึงได้เกิดออกมาไอ้นะ บางคนอาศัยต้องป้อต้องแม่มาเกิดนี่ แล้วก็บ่ฮู้คุณฮู้บุญของป้อของแม่อะนะ เป๋นหยังก็ต๋ามเต๊อะ เป๋นใหญ่เป๋นโตไปขนาดไหนก็ต๋ามเต๊อะ ถ้าว่าลืมคุณผู้ให้กำเนิดเกิดมาเนี่ย ปิตามารดานี่นะ บ่เจริญนะ บ่ยั่งยืน เพราะหยัง เพราะอกตัญญูอะ ลืม ขนาดคุณเดิมก่อนเนี่ย อย่างของตี้มีชีวิตวิญญาณเนี่ย เปิ้นจะเอามาถากตะหางอะเนาะ ไม้กานอันเดียว เปิ้นจะเอามาปู๋จาเนี่ย เดือนจีปี๋ใหม่ เอามาสละสลุงกำเนี่ย เอี้ย ขนาดไม้กานนะ กูมั่งมีกับเปิ้นไอ้น่ะ อันนี้ก็แล้วไปเนาะ ต่อไปนี่จะเอาของป้อครูศรีโนนแก้วสุขเปิ้นเน่อ เอามานำเสนอ เกยว่าไป ก็เป๋นอริยธรรมตอนตามรอยธรรมย้ำรอยครู นี่ เอาบทที่ 1 ก่อนเนาะ บทที่ 1 บอกว่าสิ่งที่หาได้ยากที่สุดในโลกคือมีหยังพ่อง มีแปดอย่างนะซะนะ ตี้มันหายากในโลกนี่นะ หายากได้แปดอย่างก็คือ หนึ่ง การเกิดขึ้นของพระพุทธเจ้า หาได้ยากเนอะ นะ พระพุทธเจ้านี้ โต้ เปิ้นว่าพุทธันดร พุทธันดร จะเกิดพระเจ้าให้เตอหนึ่งนะ อย่างพระพุทธเจ้าสมณโคดมเฮานี่ การเสี้ยงพุทธันดรไปก็จะมีพระอริยเมตไตรมาเกิด เอี้ย ศรัทธา พระองค์ก็ว่า โอ้ กันพระอริยเมตไตรมาเกิดนะ คนเฮามันต๋ายซะเตอ ลอคาบได้หมดเลยวะ เอามา 60 70 ก็ลอคาบไปครับ มา 10 ปลาย คนได้เปงเดียวกั๋นหมดอะ ไผมันตุ๊กข์มันจ๋นไอ้น่ะ จะเสมอภาคกว่านี่นะ เปิ้นว่าอันเต็มเต็มหมดเออ พระอริยเมตไตร เนี่ย ก่ำลังว่าได้เกิดรวมเปิ้นอยู่ก็แหะ ต๋ายเกิด ต๋ายเกิด ขีบกิ๋นขีบจานหมู่ การเกิดขึ้นของพระพุทธเจ้าหาได้ยากเด้อ สอง การเกิดมีพระสัทธรรมก็หายากนะ พระสัทธรรมเนี่ย พระพุทธเจ้าเปิ้นปุตโต ทดลองผิดลองถูกมาได้ 6 ปี๋อะนะ เปิ้นว่า 6 ปี๋เนี่ย ตามหาแก่นธรรม เสาะหาธรรมเนี่ย สัจธรรมจะได้ถึง 6 ปี๋ก็ดู แล้วก็สี่ การฮู้และปฏิบัติตามพระสัทธรรมก็หายากเนอะ คนตะสอนธรรมบ่าเดี่ยวนี้ก็หายากนะศรัทธา แล้วก็ตี้เปิ้นไปฝึกปฏิบัติเป๋นพระวิปัสสนาจารย์ตี้วัดพระธาตุศรีจอมทองปู้น อันนั้นเปิ้นได้ใบเนอะ ใบประกอบ คือหมายความว่าเป๋นอาจารย์สอนได้เลยนะ สอนตี้เปิ้นได้ฝึกมานะ สอนลูกศิษย์ลูกหาได้เลย เปิ้นมีใบหมดอะนะ ซ้ายย่างหนอ ขวาย่างหนอ บางคนนี่ไปบ่รอดนะศรัทธา บางต๋นเนี่ย เ เพราะเปิ้นอุกิจเนาะ เปิ้นปฏิบัติแต๊ ผอมแห้งแรงน้อย ก้ำจังก็ได้แฮมดีนี่ มันใค่ไหวก็แฮ โอ้โต เดือนกึ่งอะ 45 วันอะนะ กันไผผ่านจุดมาแล้วเนี่ย โอ้โต สุดยอดแล้วนะ ศรัทธา หมายความว่าคัดกรองเรียบร้อย สอนลูกศิษย์ลูกหาได้สบายนะ ข้อที่ 5 การได้เกิดมาเป็นมนุษย์ก็ยาก ได้ยากแต๊ๆ เกิดมาเป็นแก้วเป็นคุณนี่นะ บางพ่องก็เกิดมาแล้ว มันได้เป็นคุณจักกำ เทื่อเตอก็ไปเกิดเป็นสัตว์เดรัจฉานไปเหีย เนี่ย มันบ่แน่ดูคนเฮานะ คนเฮานี่ตายเกิด ตายเกิดมาขี้จินขี้จาด โห บางทีเฮาก็ไปเกิดในโลกสวรรค์ บางทีเฮาเกิดเป็นรุกขเทวดา บางทีเฮาเกิดเป็นสัตว์สิ่งหิ่งห้อยไปหมดอะ เนี่ย มันหลายภพหลายจาติ ศรัทธา การที่เกิดมาเป็นมนุษย์นี่หาได้ยากนะ กิจโฉมนุสสะปฏิลาโภ ข้อที่ 6 การที่ได้พบและศึกษาพระสัทธรรมนี่ก็หาได้ยากนะ พระพุทธเจ้าเปิ้นค้นคว้ามาได้ 6 ปีเนี่ย เฮาก็ศึกษาไป 7 การถึงพร้อมด้วยมีศรัทธาก็หาได้ยาก ศรัทธาความเจื้อ ศรัทธา เจื้อว่าอย่างใด เจื้อว่าเฮาทำดีก็ได้ดี ทำบ่ดีก็ได้บ่ดีนั่นน่ะ นะ กัลยาณการีกัลยาณัง ปาปการีจะปาปกัง ปลูกพืชเช่นไรย่อมได้ผลเช่นนั้น เนี่ย ปลูกมันเต่าจะกลายเป็นแตงก็ไม่ใช่อ่ะ ก็ตระกูลเดียวกันเนี่ยกะตุ แล้วก็ปลูกข้าวก็ได้ข้าวเนาะ สุดท้ายข้อที่ 8 การได้เคารพนับถือศาสนาพุทธก็หาได้ยาก โอ้ย ศรัทธา ศาสนาของเฮาเนี่ยนะ อันมีพระพุทธเจ้าเป็นประธาน เปิ้นค้นคว้ามาละนะ เปิ้นว่ามันจะมาสอนหื้อจื่อไปหมด ก็หื้อฟังหูไว้หูก่อน นี่ พระตถาคตของเฮาเนี่ย ศึกษามาแล้ว อดกลั้นข้าวอยากน้ำมาก็ปะโธ่ จนปอเหลือกะซี่โครงนะ ก็เปิ้นก็ว่าอันนี้มันจะตางพ้นทุกข์ดูเนี่ย เปิ้นก็หันมากินข้าวกินน้ำมาปึ๊ก มันอยู่ที่ใจอะนะ แล้วก็เลยได้ตรัสรู้ธรรม คติธรรมนำกันบอกว่า ผู้ใดเห็นธรรม ผู้ใดเห็นธรรม ชื่อว่าผู้นั้นเห็นเราตถาคต เนี่ย ผู้ใดเห็นเราตถาคต ชื่อว่าผู้นั้นเห็นธรรม นี่ คติพจน์นะ บทที่ 1 จบลงไป นะ ของพระครูศรีนวลแก้วสุข ต่อไปเป็นบทที่ 2 เนาะ อันนี้ของท่านพุทธทาสภิกขุเนอะ เปิ้นก็บอกว่าอริยธรรมบทที่ 2 ปณิธานของพระโพธิสัตว์เจ้า พระพุทธเจ้าคือสัง คือหนึ่ง เปิ้นตรัสรู้แล้วก็จะได้สอนผู้อื่นหื้อฮู้โตยนะ ข้อที่ 1 ข้อที่ 2 เปิ้นถ้าว่า ถ้าเปิ้นฮู้ธรรมแล้วก็ป๊นจากกิเลสแล้วก็จะหื้อผู้อื่นป๊นจากกิเลสโตยอ่ะ 3 ถ้าว่าเปิ้นข้ามโอฆะวัฏฏะสงสารข้ามโลกนี้ไปได้ เปิ้นก็จะหื้อผู้อื่นข้ามไปโตยอ่ะนะ 4 ห้วงมหาสมุทรคือวัฏฏะสงสารเนอะ นี่มีภัยมากมหันต์จริงๆ นี่ ภัยของโลกวัฏฏะสงสารเนี่ยเนาะ ศรัทธา คติธรรมของเปิ้นก็บทนี้ว่า วันเวลาวิ่งหนีเฮาไปอย่างเร็วรี่ บัดนี้เรากำลังทำอะไรอยู่ เนี่ย จงรีบเร่งกระทำคุณงามความดีเข้าไว้เพื่อป้องกันจิตหื้อป๊นจากความชั่ว นี่ อันนี้คติธรรมของท่านพุทธทาสภิกขุ นี่ แถมบทที่ 3 นี่เปิ้นว่าเจื้อใด อริยธรรมบทที่ 3 กราบพระห้าครั้ง นี่ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า เรามีห้าเตื้อกันนะ เตรียมยกมือขึ้นเถิดหนา ไหว้ปู๋จาพระรัตนตรัยสิ่งศักดิ์สิทธิ์ เตรียมตัวกราบเถิดหนา เนี่ย ท่านที่มาในกองทัพธรรม การประชุมนี้ นี่ เปิ้นวงเล็บนะ การประชุมนี้ กราบหนึ่งนี่ก็ปู๋จาคุณของพระพุทธ ที่บริสุทธิ์และผ่องใส นี่กาบที่หนึ่งนะ กาบที่สอง บูชาคุณพระธรรมนะ คุณพระธรรมที่ท่านน้อมนำเชิดชูไว้ กราบครั้งที่สาม ปูจาคุณพระสงฆ์ที่ท่านดำรงพระศาสนา นี่ กาบที่สี่ บูชาคุณบิดามารดา ที่ท่านเลี้ยงเฮามาถึงเติบใหญ่ ได้กันเนาะ พ่อแม่ก็คือพระเจ้าเฮานะ พระในบ้าน กราบที่ห้าเหรอ ปูจาคุณครูบาอาจารย์ที่ท่านบันดาลวิชา ประสิทธิ์ประสาทวิชาความฮู้หื้อเฮาไว้ กราบไหว้ได้ห้าครั้งเนอะ เพื่อพลังพระพุทธศาสนา ต่อไปในภายภาคหน้า เราจะถึงซึ่งพระนิพพาน เราจะเกิดถึงซึ่งเป็นพระนิพพาน เราจะถึงซึ่งพระนิพพาน สาธุ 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 นี่ อันนี้ของหนังสือบทสวดโมคคัพพลารามบ่เนาะ จบไปแถมบทหนึ่ง เอ๊ะ เป็นบทเนี่ยหลวง มาทบทวนดูเนาะ ฟังไปเถอะ อริยธรรมบทที่สี่ คำสาธุการ เมื่อเสร็จกุศลศาสตร์พิธีนะ เพิ่นว่าสาธุเนี่ยดีแล้ว ดีแล้วนะ แต่ว่าก็ว่าครูบาอาจารย์เนาะ พระสงฆ์ พระมหาเถระ เปิ้นเสียชีวิต หรือว่าเปิ้นมรณภาพละสังขารนะ เปิ้นบ่หื้อสาธุอะนะ สาธุแปลว่าดีแล้ว มรณภาพก็ดีแล้ว เอ็มใจแล้ว เปิ้นว่าถวายความอาลัยอะนะ ในการจากไป ครูบาตุ๊นนั้นตุ๊นนี้อะเนาะ สาธุ ขอ บ่ว่าสาธุนี่มันได้นะ สาธุนี่หมายความว่าดีแล้ว ตัวเปิ้นทำดีแล้ว เฮาสาธุอะนะ ข้อหนึ่ง สาธุนะ พุทธสุโพธิตา สาธุ เอ้ยนะ ความตรัสรู้ดีจริงของพระพุทธเจ้า นี่ อันนี้นะ ข้อที่หนึ่งนะ ต่อไปเป็นข้อที่สอง สาธุธรรมตา สาธุนะ สุธรรมตา สาธุ ความเป็นธรรมดีจริงของพระธรรม นี่ สาม สาธุสังฆสุปฏิปติ สาธุ นี่ก็แปลว่าความปฏิบัติดีจริงของพระสงฆ์ นี่ สี่ อโหพุทโธ พระพุทธเจ้าน่าอัศจรรย์จริง ห้า อโหธัมโม พระพุทธเจ้าน่าอัศจรรย์จริง หก อโหสังโฆ พระพุทธเจ้าน่าอัศจรรย์จริง นี่ อันนี้นะ อันนี้เป็นเบ็ดเตล็ดเหมือนกันนะ เป็นอันนี้นะ อะระหัง พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง คตา แปลว่าข้าพเจ้าถึงแล้ว ซึ่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า พระสงฆ์เจ้า เอ้ยนะ ว่าปินตี้ปึง ปินตี้ระลึกถึงนะ เอตังเม สรณังเขมัง เอตังสรณังมุตตมัง เนี่ย แปลว่า พระรัตนตรัยนี่นะ ปินตี้ปึงของข้าพเจ้าอันเกษม พระรัตนตรัยนี่ ปินตี้ปึงอันสูงสุดเนี่ย เอตังสรณังมาคัมมะ สัพพะทุกขา ปะมุญจะเย เพราะอาศัยพระรัตนตรัยนี้เป๋นตี้ปึง ข้าพเจ้าจึงป๊นจากทุกข์ทั้งปวง นี่ อันนี้ก็หนังสือสวดมนต์จากสำนักวัดสวนโมคคัพพลาราม อำเภอไชยา จังหวัดสุราษฎร์ธานี พุ้นนะ อันนี้นะ อาจารย์พระครูสินโนนเฮาเปิ้นเล็บเลงมาเนาะ ต่อไปเป๋นบทตี้ห้าแล้วนะโลงเนอะ โอ้ โมนนะ ทีนี้อันหยาดน้ำกันเนี่ย อิมินาเนี่ย ตัวหนังสือเฮาเนี่ย ไทยเนี่ยมันเปลี่ยนไปยากนะ เปลี่ยนไปยากเจื้อใด เอามาผ่อแล้วอย่างสามารถเนี่ย สามารถก็ตุ๊ลุงเคยอ่านหน้ากันก่อนนะ ต่อไปก็หมายเม นายสามารถ เจ้าของมันบ่โทษดู โทษ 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 จมอย่างมาน่ะ โทษ สามารถอะไรนะ สามารถนะ สามารถ ตุ๊ลุง ก่อนเนี่ยตุ๊ปีเนาะ โอ้ ตุ๊ปีก็จบ ป.4 นะ ขอโทษนะโยมเนอะ จบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มขั้น ตุ๊ลุงก็จบ จริงก็จบชั้นสูงนะ สูงไหน บ่ไปเป๋าไปตานบ่ มันซ้ำเติมมันก็แผกกันไปนะ อย่างตี้เปิ้นจะตีมวยเนาะ อันนี้แทรกเรื่องนิดหน่อย นอกเรื่องนิดหน่อย เปิ้นจัดงานตีมวยกั๋นตังนี้กะหา ตังฟ้าหลังได้เนี่ยกำก่อนมื้อแล้วนะ เพลงของสมบูรณ์ บุญญาโรจน์ เปิ้นบอกว่าเปิ้นจะตีมวยเนี่ย ก็คือว่า สมิงคนหนึ่งเนาะ แล้วก็กระทิงคนหนึ่ง กระทิงกับสมิงจะตีกั๋น แล้วก็มันเขียนเนี่ย มันเอาสระอิมาไว้ตั๋วงองูไปเนี่ยเนาะ มันก็ฮ้องสมงิอันนี้ มันใจ้สมิงสักกำเนี่ยเนาะ คนเฒ่าคนหนึ่งนะ ใส่เดิมพันเดิมไปก็หา ขอยืมโฆษกกำเหรอเนี่ย สมงิ สมงิ ฟังนี่กำ นี่ สมงิตี้จะตี๋กับกระทิงวันนี้ จะเพิ่มเดิมพันแถมก่อ ถ้าจะเพิ่ม จะเพิ่มตำเต้าใด มาอู้กั๋นนี่นะ อู้กั๋นตรงหน้า สวย เนี่ย มันแน่นใจ๋ สมงิเนี่ย พอสมงิมันขึ้นเวทีติ๊กอะ มันอ่านผิดดู เถิงไหนละ เดี๋ยวก่อนเด้อ อริยธรรม บทที่ 5 กรวดน้ำอุทิศกุศล เนี่ย อิมินาปุญญกัมเมนะ ด้วยการทำบุญนี้ ข้าพเจ้าขออุทิศให้ ไผพ่องเอ้ยนะ พุทธาธิปวโรนาโถ พระพุทธเจ้าผู้บวรนาถเอ้ยนะ แล้วก็ธัมโมนาโถ วรุตตโม พระธรรมเจ้า เป๋นที่พึ่งอุดร เนี่ย นี่เปิ้นเป๋นอันนี้นะลงเนาะ เป๋นหยัง เป๋นหยัง เดี๋ยวเฮาข้ามไปก่อนเนาะ เฮาข้ามไปก่อน ดูก่อนภิกษุทั้งหลาย เดี๋ยวเอาข้ามแป๊บบน ข้ามแป๊บ อันนี้มันเบ็ดเตล็ดมัน เดี๋ยวเอาต่อไปเป็นบทที่ 8 ไปเลยนะ ข้ามไปบทที่ 8 เด้อ อริยธรรมบทที่ 8 การหื้อธรรมะเป๋นตานชนะการให้ทั้งปวง นี่ สัพพะทานัง ธัมมะทานัง ชินาติ เฮาไปตี้ไหนก็ต๋ามเด้อ เฮาไปหื้อเปิ้นถวายความฮู้ไปอบรมกั๋นนะ ถือว่าเป๋นครูหรอก จำเตเฮาไปอบรม ตุ๊ลุงเกยไปอบรมนะ ตำรวจเปิ้นก็มาถวายความฮู้ตุ๊เจ้านะ กฎหมายเปิ้นก็มาถวายความฮู้ตุ๊เจ้านะ ตุ๊เจ้าบ่ใจ้ฮู้เสี้ยงดู ฮู้สัพพีติโยกั๋นนะ ก็ฮู้ตังภายใน แต่ว่าตังโลกเนี่ย พุทโธ มันแน่นหนาเน้อ กฎหมายกำสังกั๋นเนี่ย แน่ เดี๋ยวก็เอาทนายกา อัยการกา เปิ้นมาบรรยายนะ สะนะ เอาหมอ เอาแพทย์มาบรรยาย มีสัพพะเน้อ แล้วเปิ้นก็มาอธิบายเรื่องกิ๋น เรื่องว่า เรื่องฉัน ขบฉันเนี่ย ไปกิ๋นของมันล้ำไป ของเผ็ด ของจิ้มล้ำไปอะ เฮาผ่อตุ๊เจ้านี่นะ ผ่อบางตุ๊นก็อยู่สบายแต๊นี่เนาะ สบายแต่ว่าเปิ้นไม่ออกกำลังจ้าเนาะ ก็ตุ๋ยกั๋นนะเนาะ ว่าเปิ้นว่าตุ๋ย ก็แล้วก็เฮ้ย แล้วคนบ้านนี่บ่ได้ก๋านเนี่ย เตียวพื้นๆ เนี่ยเนาะ แล้วผ่อครูบาอาจ๋ารย์บางตุ๊นน่ะ โอ้ โกะกะนะโม ผิวพรรณวรรณะนี่เปล่งปลั่งเด้อ งามเด้อ แต่ว่าแฮงบ่ค่อยมีเนี่ยนะ เนาะ แต่เกี่ยวกับวัฒนธรรมก๋านกิ๋น ก๋านกิ๋นมันก็ประมาณนั้น เปิ้นกิ๋นอันมันเยอะ มันเยอะแล้วมาเด้อ ทะโลก้าเนาะ สุมาเด้อ เปิ้นขายทะโลก็มีกะ อริยธรรม การให้ธรรมะเป็นทานนะ ชนะการให้ทั้งปวงคือ ผู้ให้ข้าว น้ำข้าวเป็นทาน หื้อข้าวน้ำเป็นทานน่ะ หมายความว่าหื้อกำลังอะ แน่ นี่ตุ๊ลุงว่าหลายเตื้อเนี่ย ผู้ให้น้ำให้ข้าวเป็นทาน ชื่อว่าให้กำลัง ก็แต่กะคนเฮานี่กำได้กิ๋นข้าวกิ๋นน้ำมีกำลังโด อ่อนเปเพแรงหมดอะ มันตึงมีแฮงข้าวตุ้มอะเด้อ มันตึงมีบ่ามีแฮงอะ หลวงเอ้ย ปิ้นปี้ข้าวนึ่งกั๋น กิ๋นข้าวกิ๋นน้ำนี่นะ ผู้ให้เสื้อผ้าเป็นทาน ก็จื้อว่าหื้อผิวพรรณวรรณะเน่อ ก็ผิวพรรณวรรณะก็จริงกะ หื้อเสื้อผ้าเตียวเนี่ยมานุ่งเนี่ยเนาะ ก็ผิวพรรณมันก็งามนี้ เพราะมันได้นุ่งดู แต่ก๋านลำได้นุ่งเราก็ดำหมดอะเนาะ ผิวก๋านดำหมดอะ ผิวพรรณวรรณะเปล่งปลั่ง ผู้ใดหื้อยานพาหนะเป๋นตาน ก็หื้อความสะดวกสบาย เอาละ ไผจะหื้อรถตุ๊ลุงเป๋นตานบ่ บ่ได้ก็มีรถ บ่ได้ก็มีรถอะ ปวดรถโบกอะ รถประจ๋ำตางอะ เอาโบกมือกันเดียวมันจอดละอะ นะ แต่มันก็ไปแล้วก็ปิ๊กมาก็เซาะหารถยากทำแล้วอะ ไปไหนได้ตุ๊ลุงไปไหนมีก็จะตกรถอะ แม้ว่าจะไปกิ๋นไปตานก็ต๋ามนะ ว่าจะไปลอยแพเนี่ย กำปิ๊กมาขึ้นมีตี้นั่งเฮาเนี่ย เอ๊ะ ลำบากเหมือนกั๋นเน่อ มีรถนี่นะ กั๋นไปตี้ไหนก็มาตุ๊กข์มันยากอะ อัน ตุ๊ลุง อัน เซาะรถมาเองเนี่ย อันนี้นี่เป๋นปัญหาเนี่ย ก็เซาะรถมาเองเนี่ย กั๋น ตุ๊ลุง อัน เดี๋ยวหื้อเขาไปเอารถไปฮับเนี่ย บ่ถูกใจ๋ดีนี่นะ เดี๋ยวเอารถมาฮับเองนะ ผู้ให้ยานพาหนะเป็นทาน จื้อว่าหื้อความสะดวกสบายอะนะ เนี่ย ไปไหนมาไหนเนี่ย ตางยาวเข้าไก๋ เตียวไปก็ยาก ไอ้เนี่ย เปิ้นเอารถมาฮับก็ดีใจ๋ละนะ หรือว่าเปิ้นเอา ยานนี่มันจะมีก้ารถนะ รองเท้าก็เป๋นยานเน่อ รองเท้าน่ะ เข็บกาเอี้ย รองเท้ากาเอี้ย เปิ้นตานกั๋นหลายกะ รองเท้านะ เปิ้นชอบตานกั๋น ผู้ให้ประทีปโคมไฟเป็นทาน ก็จื้อว่าให้จักษุ ก็คือหมายความต๋าใสเปล่งแจ้งเน่อ ต๋าใสเปล่งแจ้งแถมแล้ว โลงเอ้ย ผู้ให้ของที่ชอบเป็นทานก็ได้จื้อว่าได้หื้อของ เฮาก็หื้อของตี้ชอบใจ๋ ได้ของตี้ชอบใจ๋อะ เนี่ย แถมเตื้อมันก็ ถ้าท่านเนเตะเขานะ ถ้ามันเป๋นบุญก็บ่ใจ้ของเฮาเอ้ยนะ ถ้ามันใจ้ของเฮาเอ้ยนะ เฮาจะเซาะหา เฮาจะขึ้นไปเอามันก็บ่ได้ ว่าบ่ว่านะ คันถ้ามันใจ้ของเฮานะ มันดึงโน้มกิ่งลงมาหื้อเฮาอะ ถ้าได้เต๊เน่อ อย่างหวยเลขนะ สุมาเด้อ อู้นอกเรื่องหน่อยนะ ทำบุญแต๊ๆ ตึงบ่ได้เนาะ หนึ่งในล้าน เอาขึ้นว่ากั๋นเนาะ จะไปงมงายนะลุงเน่อ เอา ต่อไป ผู้ให้ที่อยู่อาศัยเป็นทาน ได้จื้อว่าหื้อทุกสิ่งทุกอย่างอะดูลุง ใผหื้ออันตี้อยู่ตี้อาศัยเป๋นตานเนี่ยนะ เป๋นว่า เฮือนหลัง บ้าน เฮือนหลังนอกนั่นน่ะ เอาหื้อเขาอยู่ไป ไอ้นั่นเนาะ โอ้ ได้ทุกสิ่งทุกอย่าง สุดท้าย ส่วนผู้ที่ให้ธรรมะ สอนธรรมะ จื้อว่าให้ความเป็นอมฤตธรรม นี่ ศรัทธา อย่างศรัทธาฟังก็ได้บุญ ตุ๊ลุงว่าก็ได้บุญนะ เนี่ย เอา ถ้าว่าเปิ้นฟังด้วยความตั้งใจ๋ก็เป๋นบุญ ตุ๊ลุงก็ค้นคว้า ตุ๊ลุงก็ได้ในก๋านธรรมะ เทศนาใหม่อะ ได้ธรรม ได้หื้อธรรมเป๋นตานอะเนาะ อย่างอาจ๋ารย์ปอครูศรีโนนท์นี่ก็ได้ธรรมเป๋นตานนั่นแหละ กั๋นมีหังเปิ้นตุ๊ลุงก็บ่จะอู้อย่างนั้น ก็เดี๋ยวจะเตสน์ธรรมมาแล้วอะเนาะ ชั่วโมงตี้สอง แล้วก็อันนี้การสร้างอักขระธรรม อักษรธรรมเป็นทานแล้วเนี่ย อักขระ อักขรา เอกัง เอกัญจะนะ พุทธรูปัง สมังสิยา เนี่ย เปิ้นว่า ก๋านสร้างอักษรธรรมะเป๋นตานตั๋วนึ่งนะ นึ่งตั๋วอักษรนี่นะ นึ่งตั๋วอักษรนะ ได้บุญกุศลเต้ากับก๋านสร้างพระพุทธรูปถวายเป๋นตานนึ่งองค์ ปุดดู บ่ใจ้ธรรมดาเน่อ อักขระเป๋นตานก็ใผเขียนหยัง สว่าส่งอันนี้มาก็ต๋ามแล้วนี่ ส่งข้อความในอินเทอร์เน็ตแล้วหื้อตุ๊ลุงมาเผยแผ่นะ อันนั้นก็ตึงได้บุญนักละเน่อ ได้บุญนัก ได้บุญหลายอะนะ เอา อันนี้เป๋นแหมแบบนึ่งเน่อ อริยธรรมบทตี้ 10 นะ จงปฏิบัติแบบเจ้าพุทธที่แท้จริงเนี่ย เฮาเป๋นเจ้าพุทธตังหลายเนี่ย จงมารวมไม้รวมมือรวมใจ๋กั๋น ปฏิรูปเจ้าพุทธหื้อมีความมั่นคงในพระรัตนตรัย บ่ง่อนแง่นคลอนแคลน หื้อฝากชีวิตไว้กับสิ่ง ไว้กับพระพุทธเจ้า พระธรรม พระสังฆเจ้า อย่างแท้จริง อย่าไปเอาของฝากไว้เน่อกับสิ่งศักดิ์สิทธิ์เหลวไหลต่างๆ มีมากมายนะ เปิ้นว่าก๋านกระทำอันใดตี้ทำหื้อคนงมงาย บ่เข้าใจ๋เถิงพระรัตนตรัยอันถูกต้อง เฮาก็ขอเจิญกั๋นยกเลิกสิ่งนั้นเหีย เอี้ยวะ รวมตั๋วกั๋นเข้ามาจ้วยกั๋นแก้ไข จ้วยกั๋นเปลี่ยนแปลงความคิด ความหัน หื้อเป๋นสัมมาสมาธิ สัมมาทิฏฐินะ คือความเห็นชอบ แล้วก็เฮาก็สร้างหื้อมีอุดมการณ์แบบเดียวกั๋นนะ เฮาจะปฏิรูปสังคมของจาวพุทธเฮาปิ้นไปตางตี้ถูกต้อง ปิ้นหลักธรรมกำสอนของพระพุทธเจ้า นี่ และเปิ้นว่าหน่อยว่า ตื่นเถิดพี่น้องชาวพุทธทั้งหลาย จงอย่าไปกึ๊ดว่าจาวไทยปิ้นจาวพุทธทั้งหมดเน่อ แต่เขาปิ้นเพียงจื่อในสัมมโนครัวเท่านั้น แต่เขาบ่ฮู้จักพระพุทธศาสนา บ่ฮู้จักตนเองเนี่ยปิ้นจาวพุทธนะ ควรประพฤติปฏิบัติตนอย่างใดนะ เขาจึงมีชีวิตอยู่อย่างงมงาย เที่ยวไปกราบไหว้เคารพนับถือสิ่งตี้บ่ถูกต้อง บ่ควร ตี้บ่ควร ฉะนั้นจุ่งปิ้นหน้าตี้ของหมู่เฮาทุกคนจ้วยกั๋นแนะนำเขาหื้อเขาเข้าใจ๋ จงตื่นเถิดพี่น้องทั้งหลาย นี่ ขอให้ท่านผู้เจริญทั้งหลายจ้วยกั๋นคิดพิจารณาเถิด หากว่าทุกท่านจ้วยกั๋นเผยแผ่นำธรรมกำสอนต๋ามแบบจาวพุทธแล้ว ก็จะมีความสงบ มีความสุข มีความสงบสุข มีความจำเริญ มีความสะดวกสบายในชีวิตดำรงอยู่อย่างผาสุกชั่วนิรันดร นี่ จบ ศรัทธาญาติโยม จบไปแถมบทนึ่งเนาะ อันนี้ก็รอยอารยธรรม ยังเถิงตี้ตุ๊ลุงติ๊กไว้เดี๋ยวนั้นเนี่ย ตุ๊ลุงติ๊กไว้แถมหลายอยู่นะเนาะ มันอู้แผกผ่าแผกไปนะกะ สมงี้ฟังนี่กำนั่นนี่ นาทีมันก็จบอยู่กั๋นเนี่ย แถมหลายใบอยู่เนี่ย ก็เป๋นหยัง มันพูกก็ตึงมาอยู่เนี่ย อ่ะ ติ๊กไว้นี่ก่อน เอาตึกนี่เนี่ย ของป้อครูนะ ตึกนี่ก่อน ก็จะจบชั่วโมงแล้วนี่ เดี๋ยวตุ๊ลุงจะพักหื้อกำก่อนนี่เนาะ พักอันกินน้ำกินหนองหื้อกา อู้ไปก็คอแห้งยาวๆ ยอแห้งด้วยเนี่ย ก็เดี๋ยวก็จะได้พักยั้งหื้อสักกำนะ ก็เดี๋ยวก็ชั่วโมงตี้สองจะเตธรรมเนาะ ธรรมเนี่ยนะ มรดกธรรมพื้นเมืองนะ ธรรมของ ธรรมสอน ธรรมสอนนะ เป๋นธรรมสอนผูกเดียวจบนะ ก็มีศรัทธา มีอันเจ๊หมวย เจ๊หมวยนี่เปิ้นอยู่ปุ้น กาดป่าเหมิด เปิ้นอยู่แม่แก้ดน้อยเองกะเนาะ แม่แก้ดน้อย สถานี มก. เชียงใหม่เนี่ยนะ แม่แก้ดน้อยนะ ก่อนเนี่ยตุ๊ลุงฟังแต่อาจารย์สุนันท์ ละอองศรีเขาก็นะ ไอ้โต้งตื่นเจ๊าเขาเนี่ย อาจารย์นิพนธ์เขาเนี่ย แล้วก็อันโยมสมพร รัตนัง ด้วยเนอะ ไอ้สมหวังเขาเนี่ย แหลมคุณหนึ่งไผหมู่น่ะ เปิ้นเป๋นเจ้าภาพธรรมก็เดียวกันเนาะ ค่อยมาเตสน์ เอาละ ตอนนี้ก็จะหยอบยั้งหื้อกำนึ่งก่อนเน่อ ศรัทธาเน่อ เดี๋ยวมาฟังกั๋นต่อในชั่วโมงตี้สองกั๋นต่อไป เจริญปอน เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรก พักครึ่ง นั่งมึนไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี เตียวไปเตียวมา ยืดเส้นยืดสาย ก็ยังแควนหน่อยหนึ่ง มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ดำเนินรายการโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา ก็ขณะนี้ก็เป๋นเวลาอยู่ ตี 4 กับ 5 นาที ศรัทธา 4 โมงกับ 5 นาทีแล้วเนาะ ก็ถือว่าเจ๊าอยู่ ไปลุกเตอมันเจ๊าอยู่เนาะ ลุกมาก็บ่จั่งเยียะจะใดนะ แต่บางคนนี่เปิ้นก็ลุกมาละ ตื่นเนื้อตื่นโต ได้นึ่งข้าวเป่าไฟ ทำหุงหาอาหาร เปื้อจะไปเยียะก๋านอยู่อี้นะ รถเดินจะมาฮับเจ๊า ลูกเต้าจะไปโฮงฮ่ำโฮงเฮนเนี่ยเนาะ ก็บ่เป๋นหยังแหละ แล้วแต่ไผแต่มัน ว่าบางพ่องเปิ้นบ่ได้ไปไหน ก็ลุกหลายพ่องนะ ลุกหลายลุกควายพ่องก็ได้นะ วันพุธนี่ก็เหมือนเดิมเนาะ ปกติอยู่ พุธนี่ก็มาเข้ารายการ ศรัทธาญาติโยมตังหลายก็ฟังกั๋นไป เดือนกุมภานี่มีงานบุญหลายตี้เนาะ ศรัทธาเนาะ กุมภาเนี่ย โอ้ งานแต๊ดกั๋นก็มี สุบจับกั๋นก็มีเนี่ย มันตึงมีหมดอะนะ ห่างไกลกั๋นพ่อง น้อมนำเอานี่ ปี้น้องศรัทธาตี้บ้าน ตี้เปิ้นมีหนองก้านะ เยาะน้ำ เปิ้นว่าบ้านนำหน้าด้วยหนองเนี่ย มันมีหลายอย่างนะลุงเนาะ ก่อนตี้จะฟังธรรม เอามอกโมนเนาะก่อนเนาะ มนต์งานสันเล่าของอาจารย์บุญเพลิน ยาวิชัย มาเล่าสู่จู้กั๋นฟัง หลายหนองเนาะ ตี้มันข้ามไปก็บ่เป๋นหยังอะเนาะ บ้านตี้นำด้วยหนองก็คือ หนองตี้อยู่ตำบลเมืองจีก็คือหนองจ๋าง บ้านหนองจ๋างอะเนาะ บ้านหนองจ๋างก่อนนี่ ตุ๊ลุงเปิ้นยังอยู่ก่อ ตุ๊ลุงยังก่อ บ้านหนองจ๋าง บ้านหนองจ๋าง แล้วหนองตี้อยู่ใก้ป่าแต้นน่ะ ป่าตันเนี่ยก็คือหนองหนามเนี่ย หนองหนาม บ้านหนองหนามอะ หนองหายก็มี ลอจอมตองเนี่ยหลายก่ะ แล้วก็บ้านตี้จังฟ้อนงามๆ คือบ้านหนองเหง นี่ หนองเหง หนองเหงนี่มีหลายหนองเหงนะ หนองเหงดอยหล่อก็มีนะ หนองเหงในเมืองละปูนก็มี เท่าหลายตี้ก่ะ ป่าเหงก็มี หนองเหงก็มี หนองตี้มีจื่อเสียงน่ะคือหนองหล่ม นี่ หนองหล่มนี่ก็ปูนเนาะ หลายตี้ก่ะ อาจารย์ท่านพระมหาอเนก จันทโชโต ก็เนาะ โอ้โต นั่นนี่เปิ้นศิษย์เก่าวัดพระบาทโด เปิ้นเป๋นตุ๊ลุงหนองหล่มปู้นนะ อำเภอเมืองละปูนน่ะ เปิ้นอื้อกะโลงในปวดรู้กัดอก ว่าเสียงเปิ้นดี เปิ้นอื้อกะโลง ตี้อันวัดพระบาทตากผ้านะ เปิ้นเป๋นโคสกะ เป๋นนักเทศน์ เทศน์มาทีได้หมดอะ หนองตี้สามัคคีรื่นรมย์นะก็คือหนองหล่มเนาะ หนองหลุม อันนี้คือหนองหลุมก็มีบะ หนองหลุมนะ ก็มีหมดอะเนาะ แล้วก็บ้านตี้รายได้เพิ่มพูนก็คือหนองไซ นี่ หนองไซก็มีนะ หนองแซะก็มีเด้อ หนองแซะนะ หนองไซ แล้วก็หนองตี้เปิ้นอยากไปกั๋นน่ะคือหนองซิว หนองซิวก็มีนะ หนองปาขอก็มีนะ โอ้ ฟังธรรมอาจารย์พระครูเปิ้นออกรายการน่ะ หนองปาขอละปูนเหมือนกั๋น แล้วก็หนองตี้นักเรียนมี IQ ก็คือหนองต้า นี่ หนองต้านี่อยู่ปู้นน่ะเนอะ ละปูนนะ หนองต้าเนี่ย วัดหนองต้า หนองต้านี่เมื่อก่อนนี่ก็เคยไปช่วยงานนะ แล้วก็หนองตี้อยู่อำเภอแม่ทาเนี่ย หนองยางไคร นี่ หนองยางไคร ไกลก่ะ หนองยางไครนะ หนองตี้อยู่บ่าไกลก็คือหนองเต่าเนี่ย หนองเต่านี่ก็มีนักเทศน์เนอะ หนองเต่านะ หนองเต่า หนองเฮอก่ะเนาะ หนองตี้คนยองนั่นเล่าเนี่ย เจ้าหนองยางไคร หนองเต่า หนองตี้เป๋นคนยองนั่นเล่าคือหนองหยัง หนองจ้างคืน โอ้โธ่ หนองจ้างคืนนี่บ้านใหญ่นะลุงเด้อ ในละปูนนะ หนองจ้างคืนนี่มีเก๊าไม้บ่าลำไยตี้เปิ้นขายเป๋นตุ้นหมื่นน่ะ เมื่อก่อนนะ ศรัทธา ตุ้นฉบับนี่น่ะ เนี่ย หนองจ้างคืนนี่นะ โอ้ เป๋นคนยองทั้งนั้นเนี่ย หนองจ้างคืน หนองจ้างคืนก้า ประตู๋ป่าก้าเนี่ยนะ บ้านลุกก้าเนี่ย เป๋นคนยองทั้งนั้นเด้อ ศรัทธา ยองแต่ว่ายองก็อย่าต่างยองเด้อ นะ อย่างยองตุ๊ลุงนี่ยองป่าซางเนาะ เนี่ยมันจะมีหมดละนะ ยองตี้ยองหลวงก็มี ยองหลวงยองน้อยก็ ก็ว่าโมงนี่ เปิ้นจะว่าโมงนี่ เพราะว่าโมงอะ โมงสุกแล้วกะ ก็ฟังตุ๊ลุงพลน่ะเนาะ โมงอะ เอ้า ตุ ตุ๊หนาน เอาโมงไง เอาก็ว่ามันสังเอ๊ะ ก็โมงเอ๊ะ ก็ตุ๊ลุงยังว่าโมงเอ๊ะ ก็เปิ้นว่ากันอี้นี่ เอ๊ะเนี่ย เปิ้นต้องยองมันลำไห้เหมือนกันนะ ซะนะ ยองต่างยองเนอะ อ้าว ยองน้องจ้าง จ่าน้องจ้างคืนเนาะ แล้วก็ยองตีเจริญยั่งยืนก็คือหนองผำ นี่ หนองผำก็มีหลายตีนะ เดี๋ยวดำเต้นแล้วก็เจอเว้ยตุ๊ น้องตีฮักษาวัฒนธรรมคือหนองผาขาว นี่ มาไกลมาแล้ว หนองผาขาวก็นี่หลายปีนี่มันได้หรอ หนองตีเปิ้นกาดงาม หนองตีเปิ้นมีแม่ก้างามเลิศเล่านะ ก็คือหนองหอย นี่ ใหม่หนองหอยเนอะ แต่หนองหอยก็มีหลายตี หนองตีเปิ้นมีศีลธรรมเปล่งปลั่ง ก็คือหนองเขต ปุตโตไปทางปูนเลย หนองเขตนะ ครุฑเวฬุวันปูนละ แล้วก็หนองตีเปิ้นมีมง เปิ้นมีกองยาวเหยียดนะ มีกองตีมีคลองยาวเหยียดก็คือหนองสมณะ โอ้โต หนองสมณะเนอะ หนองสมณะ แล้วก็หนองตีป่าซางนะจ๊ะ ในอยู่ป่าซางนะ คือหนองดู นี่ หนองดูนี่ก็ปูนน่ะ ชุมชนพี่น้องปูนนะ แล้วก็หนองตีมีครูบา น่าเชิดชูก็คือหนองปลาสวาย หนองปลาสวายเนอะ เมตตาธรรมนะ หลวงพ่อท่านพระครูอินทวัน แล้วก็หนองตีมีผ้าแพรไหมเนี่ยก็คือหนองยวง เอาละ จบ ศรัทธา เอาให้ดีก่อนเนาะ เดี๋ยวจะเตะทำบัตรเต้นจบนะ ศรัทธา ข่าวสารงานบุญเนาะดู แล้วก็จะมาตักตังลาย เปิดสายหน้าไมค์แถมอีกอะนะ ต่อไปก็เจ้หมวยเนอะ เกมน้ำหยาดเนอะ แม่โยมสมพรรัตนางเขา เจ้าภาพการเตสน์การธรรมวันนี้ เรื่องธรรมะผู้สูงวัย หรือว่าธรรมะ สส ผู้สูงวัยเนาะ อ่ะ ฟังธรรมก่อนเนอะ ปู่จารย์ เปิ้นนั่นอ้าย มาอาราธนาธรรมกำ แพะโป่ง แพะโป่ง นิพพานัง เยนะกาลัง ละมัง เยนะกาสายัง ปะติโต ตัง โลมะกัง อุทิสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ โอ้ ปู่จารย์นี่เสียงไปหา อ้าว ฟังธรรมแล้วเริ่มฟังไปแล้วไปเนอะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมัง สัตเต วิภัชชะติ ติ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายเฒ่าแก่ตังป้อแม่ เอาอาปากั๋นมาเป๋นหมู่ตั้งหน้าอยู่ดาฟัง พระสัทธรรมโอวาทใดบ่ได้ขาด จะศรัทธายกมือสาใส่เกล้าไหว้พระธรรมพระเจ้า พระธรรมพระสังฆเจ้าพร่ำพร้อมนะ มีใจ๋อันน้อมเจยบานทำบุญตานบ่ขาดบ่ประมาท ลาสาได้ปาได้เกิดมาในโลกลาต๋ามีหน้าผ่อหน้าบ่หัน โอ้แผ่พันต๋ายจากต๋ามวิบากไป มันพ่องก็บ่ตันได้แก่ดับจิตแผ่ต๋ายไป บ่ว่าใผคนใด เอาสังไปตวยก็บ่ได้เต้าละไว้ในโลกา บุญบาปปาเต้าอันจะติดผูกมันวิญญาณ โดยติดต๋ามตุ๊กจาติเกิดมา หากบ่เหมือนกั๋น พ่องก็มาตุ๊กผานกั๋นอยาก พ่องก็มาหากปานกลาง พ่องก็มีเงินคำเหลือใจ๊ พ่องก็มาบ้าใบ้ซึ่งตึง บางพ่องก็มาขาซึ่งแข้งลาก บางพ่องก็มาปากแหว่งหูตัน พ่องก็ดำดำมาต่ำเตี้ย พ่องก็มาขี้เปี้ยขี้ปูม พ่องก็เป๋นคนหูรูปหล่อ ใผผ่อใผหันก็ว่างาม ด้วยต๋ามกำแห่งแต่งไว้ พระตี้ไหว้จึงกล่าวเป๋นคาถาว่า กัมมัง สัตเต วิภัชชาติ กรรมจ๋ำแนกสัตว์หื้อเป๋นไปต่างๆ กั๋นดังนี้ ต้านกล่าวจี้บรรยายว่า เราตังหลายแก่เฒ่าอายุเข้ากลางคนนะ อย่าเมาวนตางโลก เมาแต่โลภตัณหา ควรแสวงหาบุญไว้ อย่ารอใก้วันตาย รีบขวนขวายเสียก่อน อย่าหยุดหย่อนตางดี เกิดนึ่งตี้อย่าได้เสียเปล่า ตั๋วแห่งเฮาแก่เฒ่าตึงวันละ ดูเนื้อหนังก็มาเหี่ยว ผีป่าเหี้ยวก็พอถามหา พ่องอาณาผ่อนหน้าต๋าก็มาโกกโวก มีบ่าโหกเต็มตั๋ว มาไข้หัวก็มาเหมือนไห้ เจ็บป่วยไข้ตวยมาดวง ตังหูต๋าก็มาหม่อนเขียว ฟันก็มาหล่อนหัวขาว เป๋นลมหาวร้อยแปดนา ตุ๊กมาเจ็บแปดแสบหูต๋า หลังแอวนั้นกาก็มากองเตียว ก็บ่คล่องเสซ้ำเส ปากก็มาล้วนเลบ่สัตย์ ถ้อยก็บ่เหมือนเมื่อยามน้อยยามวัย เนื้อตั๋วหนังไหลหดหูจ๋า ปากอู้กางยานไฟ แดงดำมาออกไขว้ เปรียบเปรียบเหมือนลูกข่าริมทารา ไกลฝั่งบ่ตั้งหื้ออยู่ยาวนานละ ก๋านกิ๋นก๋านตานก็อย่าได้ขาด หมั่นใส่บาตรฟังธรรม มาตกหมากกำจ๋ำศีลแปด ปฏิบัติต๋ามแปดแบบกองธรรมนะ วันศีลวันสำคัญมาไขว้ ศีลน้อยใหญ่กลางวาสา ดับมากา ดับเป็งกาขึ้น 8 ค่ำ หื้อได้ป้ำเป็งธรรมนะ อย่าแบกจ๋ำสุมของไปบวก ร้องหาป๋าออกต้งนาสวนไร่ อาก๋านน้อยใหญ่ก็ดี สละเสียที พักผ่อนตั้งแต่อ่อน ธรรมาดับจีวาเอาไปบ่ได้ ย่อมละไว้โลกัง จวนกั๋นไปฟังธรรมพระเจ้า เอาแก่เฮาแก่เฒ่าชรา เข้าวัดวาเสียพ่อง อันเป๋นจ้องตางดี เป๋นปารมีปายหน้า อย่าอยู่ท่าดาตาย ก๋านบุญหลายสร้างไว้ เป๋นไม้ไต้ส่องมรรคา ตางเถิงนิพพานจั๊นฟ้า ไปโลกหน้าสบายสบาย อย่าขงขวายตางบาป แก่แล้วหากฮู้ตั๋ว อย่าเมามัวแต่เหล้าไอ้อือ หรือว่าไอ้เวิง เฮาแก่เฒ่าก๋านอาย เวลาต๋ายม้วยม้างมาไกล บ่ป๊นได้ตางอบาย วิญญาณไปตกยาก ปาลำบากตั๋วตน เกิดเป๋นคนปางเป่า บ่ฮักตั๋วเก่า เอกาจักกะปานา จักปานาด้วยบาป เหมือนเปิ้นอาบเปอะตม ปาล่มจมใจ๋ใจ๋ ไหนจักได้เบาบาง หื้อสะสางตันตั๋วเก่า เฮาแก่เฒ่าแล้ว อย่าได้รอเวลา เข้าวัดเข้าวาใจ๋ใจ๋ บ่ใจ้ว่าไปตึงวัน วันสำคัญเต้าอั้น หื้อละก๋านบ้านเกหา ลูกเมียกาอย่าห่วง ปาไปปาเป๋นห่วงต้านหา ก๋านนานาพักผ่อนนา ป๊นวันศีลก่อนก้อยทำ 7 วันกั๋นครบไขว่ ก็หื้อละไว้งาเสียงานนะ อย่าไปอ้างก๋านมีมาก เกิดแถมจาติก๋านจักมีหลาย จั้งโวยวายตั๋วเก่าว่าข้านี้เล่าก๋านหลายกั๋นว่า เพราะว่าในจาติก่อนบ่หยุดหย่อนก๋านงาน เปิ้นไปจวนไปกราบไปไหว้ เปิ้นจวนไปกิ๋นไปตานกราบไหว้ ได้ว่าไว้ว่ามีก๋านมีก๋านเลย เป๋นกรรมกำปากกั๋นเป๋นวิบากตวยตานนะ กั๋นมีก๋านบ่หย่อน มีก๋านบ่หย่อน ปออิดปออ่อนนะ บ่รวยซื้อหวยซ้ำบ่ถูก ไม่ใช่ สุมา สุมา ซ้ำบ่ร่ำบ่รวย ปาหื้อซวยลำบาก ต๋ามตี้หากหันมา พ่องก็จะลาแก่เฒ่า ก็ยิ่งเข้าหาก๋าน มีลูกหลานบ่ใจ๊กั๋น ว่าลูกหลานทำไว้ก็ว่าบ่เหมือนใจ๋ บ่ถูกใจ๋ กั๋นลูกหลานนะ กั๋นว่าลูกหลานบ่ไป ก็หาว่าเขาบ่ผ่อ ละแม่ป้อยากจน หาเลี้ยงตนกู้คาบเขา หาเลี้ยงตนกู้คาบ วิบากกรรมวิบากตวยมาตวย ซ้ำบ่รวยตุ๊กข์ยาก อยู่กับลูกก็มาลำบาก เขาว่าคนเฒ่าปากมากปากแซ่ม มาจ่มมาซามอยู่ก็ตึงว่าละ กั๋นว่ามีเงินคำก็นี้ก็ยอด เขาก็บ่ตอดตุ้มลานี พ่องก็ได้ เพราะของเขามีอยู่ใจ๋ใจ๋ ลูกหลานก็เลยบ่นายดู บ่นายดู เลี้ยงดู ตังปูนปูเกี๊ยวหมาก ซื้อของมาฝากอยู่ตึงวัน ขนมหวานจิ๊นไก่ เซาะหามาใจ๊มาปัน ของกิ๋นน่ะสั่งบ่ขาด ก็มีตังจิ๊นลาบแดงแดง ตังจิ๊นแก๋งอ่อม ตังจิ๊นแก๋งจิ๊นอ่อม ตังลูกส้มของหวาน กั๋นว่าต้องก๋านก็ได้ บุญสั่งไว้หนหลัง ตังเวกก๋านก็บ่ตุ๊กข์ยาก ลูกหลานหากโทษธรรม ดูตั้งตานใจ๋ใจ๋ บ่ยากไร้เงินทอง บุญมาหอมจาติก่อน บ่หยุดหย่อนมาเติง เฮาล่ำเปิงผ่อไว เกิดโลกไตบ่นาน อายุสังขารบ่เตี้ยง ฮู้ความเงี่ยงไปมา ฮู้จะลาแก่เฒ่า จักปิ๊กเข้าตางต๋าย 100 ปี๋ป๋าย เป๋นขนาดน้อย คนหากจักเถิง กึ๊ดล่ำเปิงผ่อแล้วว่า บ่กล้ากาดแก้วความต๋าย ไปนอนหงายและความอยู่ปา กะอยู่ไปจุจ๋ำตี้เดียวกั๋น ในป่ากำป่าเหี้ยว บ้านหลังเดียวสุสาน เฮาเยียะก๋านสร้างไว้ บ่ตันได้เอา บ่ได้เอาไปตวย เถิงบ่ร่ำรวยจ๊างม้าผืนแผ่นผ้าครัวเรือน ตังเงินคำมานาไร่ ก็ละไว้โลกา ปุตตาปุตตี ปุตตีปุตตา ลู่จริงเอาปู่ย่าตายาย ห่วงหาปิตามารดา ต๋ายบ่หลับต๋าเป๋นเปรต ทุกขเวทเวทนา อันนี้แหละนา ป้อแม่ตังเฒ่าแก่ญิงจาย อู้เรื่องต๋ายกั๋วขนาด ตี้แต๊จริงนั้นหากเหมือนกั๋น มีใผหันหลีกได้ จักมีไผหันจักมาหลีกได้ มนุษย์ลุ่มไต้เมืองคน วิญญาณตนจักเกิดตี้ประเสริฐหลายดี ไปเมืองผีหรือเมืองเปรต บ่สังเกตดี บ่สังเกตตี้กัว จักปามัวตุ๊กข์ยาก จักปาลำบากตี้ลุน จักปาจักทำบุญไว้มาก แล้วก็กัวตุ๊กข์ยากอนาถา บ่ทำหาสร้างไว้ กัวแต่ได้เถิงตาย กันว่าสบาย กันว่าบ่สบาย ป่วยไข้หายาไว้รักษา กัวเป๋นกายาม้วยมอด หนตางรอดไปดี ก็มีหั้นแหละนา ศรัทธาตังหลาย กันว่ากรรม ควรต้องเต้าเข้าหาตางดี วัดว่ามีตางเส้นใหญ่หลักตน ไว้อำมีศีลตั้งใจ๋ยิ่ง จู้ผู้เป๋นว่าวันเกิดฮู้บ่ฮู้วันตาย บุญตังหลายควรสร้างจักได้ข้ามตาตาง ตาไปจันฟ้าเมืองกว้าง เมืองจันพรหมจุติตน ตายเกิดจักสู่ประเสริฐเมืองสวรรค์ จนถึงพระนิพพานเจ้าเป๋นยอด คือเวียงแก้วยอดเนรปาน ก็มีประการดังกล่าวมานี้แหละนา นิทธิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสนาสอนคนชราแก่เฒ่า ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ธรรมอานิสงส์สอนผู้สูงวัยเนาะ สสว จบลงไปเน้อ ศรัทธาตังหลาย หลับไปแล้วก้า ฟังธรรมก่อมหลับอะ ฟังไปฟังไปก็ต๋าเตยไปเตยไป จะหลับเสียหื้อใดอี้นะเนาะ ก็บ่มีหยัง หลับไปก็บ่ว่ากั๋น เป๋นธรรมของท่านพระอาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทองเน้อ ตุ๊ปีเปิ้นมอบหมายถวายไว้เมินละ ก็มีหลายท่านตี้เปิ้นเอามาตานหลวงปู่โตยนะฮะ ตุ๊อุ้ยเฮา หลวงพ่อบุญปัน ปุญญธรรมโม แล้วก็ตังปนานปันโตยเนาะ อินมาศ หลายหลายท่าน ก็เจ้าภาพเอาปอนนี่ก่อนเนาะ ตึงหลวงตึงหลาย ศรัทธาญาติโยมเอาปอนกั๋นได้เกินเน้อ เปื้อความเป๋นสิริเป๋นมงคลเนาะ ก็มีเจ๊หมวยจากแม่แก้ดน้อยนะ ในตลาดป่าเหมิดโตยนะ โยมสมพร รัตนัง ไอ้สมหวังเขาเนาะ ตี้เปิ้นมาเลี้ยงเพลวันนั้น สามวัดอะ เปิ้นเลี้ยงอะ วัดมณฑาทิพย์เนาะ เณรเปิ้นมีหลาย เก้าต๋นนี่ แล้วก็วัดพระธาตุดอยน้อย ตุ๊ลุงก็นำเอาเณรไป เอาอย่างกิ๋นได้ เอาไปสี่ก้อ นึกโต้ อันนี้สามวัดกั๋นนี่ เอาปอนเลยเด้อ เอาปอนเน้อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว อยู่ดีมีสุขเหมือนกั๋นหมดเน้อ กู้ก้อกู้คนเน้อ ศรัทธาตั๋วได้ฟังน้ำฟังธรรมไป วันพูกตุ๊ลุงก็เซาะมาแถม มันนึงมีเปอะเลอะเปอะเต๋อธรรมนะ เอาธรรมชนิดใด ถึงว่าบ่มีเจ้าภาพตุ๊ลุงก็ตึงตีดไปอะนะ หื้อศรัทธาได้ฟังกั๋น ฟังคติธรรมเตือนใจ๋พ่อง ธรรมะพ่อง ธรรมบรรยายพ่องน่ะนะ เต้าตี้ได้เสาะหาสรรหามาเนาะ ฟังแล้วตึงเบิ่มกายนะ ฟังแล้วบ่เจ็บโหมเขต นะ ก็คือฟังธรรม อ้าว ตอนนี้ไปขอใจ๊เวลาว่างเป๋นประโยชน์ จะได้ประกาศข่าวสารงานบุญครูบาอาจารย์กั๋นเน่อ ศรัทธาเน่อ แล้วก็จะได้เปิดโทรศัพท์ เปิดสายหน้าไมค์ เปิดตั๊กตางไลน์กั๋น ก็วันตี้ 13 14 กุมภาเนี่ย ใก้มาแล้ว พุกฮือนี่นะ ก็จะมีงานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ตี้วัดป่าตองคันธาราม ตำบลท่าตุ้ม อำเภอป่าซาง จังหวัดละปูนเน่อ ในเมตตาบารมีธรรมอาจารย์พระครูสุคนทศีลวิมล เจ้าคณะตำบลท่าตุ้ม เจ้าอาวาสวัดป่าตองคันธารามเน่อ โอ้ ก็อันนี้วัดกลางบ้านกลางจอง คนนักคนหลาย บางเตื้อบางทีเปิ้นมีพระแข่งกองโหลงปู้นนะ มีซอหื้อฟังตวย ก็ไปร่วมกิ๋นร่วมตานกั๋นเน่อ ตี้วัดป่าตองคันธาราม 14 กุมภา วาเลนไทน์พอดีนะ 14 15 เหมือนกั๋นเน่อ กุมภาพันธ์ ลดหลั่นกั๋นไปวันนึ่งนะ งานประเพณีสรงน้ำพระธาตุวัดกุญชรติฏฐาราม ต้าจ๊างเก่าเน่อ เปิ้นก็จะมีกู้ปี๋กู้ปี๋ ไปฟังน้ำฟังซอกั๋นนะ มีหัววัดหัววา วันตี้ 14 นะ ก็เปิ้นก็จะมีพิธีสงฆ์ พระสงฆ์พิธีมาจ๋ำเริญพระพุทธมนต์ 15 ก็โฮตานหัววัดเขาวันคำเน่อ ในเมตตาธรรมอาจารย์ธรรมชัย วิสุทธาจาโร แม่นกะ ก็ไปกิ๋นไปตานกั๋นเนาะ แล้วก็วันตี้ 25 26 27 28 นะ อันนี้ก็งานปอยโหลงเน่อ มีนา กุมภาเนี่ยกะ ปลายเดือนนี่นะ เริ่มตั้งแต่วันตี้ 25 26 27 28 กุมภาพันธ์ 69 งานปอยโหลงพระธาตุเจดีย์ แล้วก็วิหารโหลง ตี้วัดใหม่หนองหอย วัดจัดสรรเน่อ ตำบลสันติสุข อำเภอดอยหล่อนะ อันนี้งานบุญใหญ่แต๊ๆ เปิ้นจะมีปอยโหลงเน่อ 25 26 27 27 นี่ก็พระสงฆ์เท่านั้นจ๋ำเริญพระพุทธมนต์ 28 ก็โฮตาน เปิ้นก็เข้าเนาะ ว่าตลอดวันนะ ในเมตตาธรรมอาจารย์พระครูสังวรยติกิจ เจ้าอาวาส ใหม่หนองหอยนี่ศรัทธาเปิ้นกว้างเน่อ ปี้น้องไตก็นัก อันนั้นก็ไปผ่ออีเก้กั๋นเน่อ พบกับผลงานการแสดงลิเกของคณะกั้นยาวดาวร้าย เปิดม่านทำการแสดงพี่น้องได้ชมกั๋นนะฮะ ในผลงานเรื่องเนี่ย ไหมเจ็ดกฎกั๋น เป๋นนายธรรมนะ ผู้ช่วยรัฐเขา 25 กับ 28 เน่อ ไปปะกั๋นหั้น แล้วก็วันตี้ 28 เหมือนกั๋นเน่อ มีนา แล้วก็ 28 กุมภาเนาะ แล้วก็ 1 มีนา ก็ปอยโหลงเหมือนกั๋นเน่อ ปอยโหลงศาลาเสนาสนะ เปิ้นแป๋งศาลา แป๋งหยังเสนาสนะ เสี้ยงไปอยู่ 6 ล้านป๋ายเหมือนกั๋นนะ ตี้วัดสันขวงคำเน่อ สันขวงคำ ตำบลต้าวังเป้า อำเภอสันป่าตองเน่อ ในเมตตาบารมีธรรมอาจารย์พระครูสาธรวีรกิจ เจ้าคณะตำบลต้าวังเป้า ตุปีการเขา ก็จะมีพิธีสงฆ์ในวันตี้ 28 เนาะ ก็พระสงฆ์นี่จ๋ำนวน 95 รูปอะดู พระสงฆ์พิธี แล้วก็ถ้าวันตี้ 1 นั้นก็จะเป๋นโฮตานหัววัดเขาวันคำเน่อ ตี้วัดต้าวังเป้านะ โอ้ นี่ก็เมินแล้วเน่อ เปิ้นปอยโหลงนะ ปี๋นี้ก็เอาไอ้กำนะ ตุปีการว่าเอาไอ้กำปี๋นี้นะ ไอ้นะ ก็ใผจะฮับเป๋นเจ้าภาพสังก็ชุดละ 2,000 บาท หรือต๋ามเจตนาติดต่อตี้วัดสันขวงคำเนาะ ต่อจากหั้นมาก็ 1 มีนา 69 ก็เปิ้นจะมีฉลองตราตั้งเจ้าอาวาสวัดหนองลั่วนะ วัดหนองลั่ว ตำบลยางคราม อำเภอดอยหล่อเฮาเนี่ยนะ ในเมตตาธรรมอาจารย์ท่านพระอธิการพงษ์เทพ วชิรานันโท นี่ ตุปีบอลเน่อ จะได้ปิ้นตุโลงแล้วนะ จะได้รับนิตยภัตรแล้วเน่อ ตุปีบอลเน่อ ปี้น้องวังสะแกงไปหลายๆ เน่อ หล่อนๆ เน่อ เจอใครปี้น้องวังสะแกงนะ เอาฟ้อนไปนะ ตุปีเปิ้นนี่มีฟ้อน เอาไปกู้ตี้อะ ตุปีบอลนะ เวลามีก๋านมีงานตางวัดพระธาตุดอยน้อย เปิ้นมาแป๋งดอกแป๋งโดงกับตุ๊ปี้มนตรีนะ ทีมงานของเปิ้นน่ะ โธ่ แป๋งดอกแป๋งโดง มัดผ้าก้าอะนะ ต่อจากหั้นก็วันตี้ 18 ถึง 22 กุมภาพันธ์เนอะ ป๋ายเดือนนี้ก็มีงานออกเมรุพระราชทานเพลิงศพ ในเมตตาบารมีธรรม ท่านพระครูวิธานวรการ ครูบาตุ๋นเนอะ เปิ้นเป๋นอดีตเจ้าคณะตำบลบ้านเรือน อดีตเจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียวเนอะ ตำบลบ้านเรือน อำเภอป่าซางเนอะ หลวงพ่อครูบาตุ๋นนี่อายุ 80 ป๋ายกั๋นนะ เปิ้นก็ละสังขารไปหลายปี๋อะ ปวดโตเป๋น 7-8 ปี๋ปู้นก็หาเนาะ แล้วบ่าเดี่ยวนี้กำหนดกฎเกณฑ์น่ะ 18 นี่เปิ้นจะเปิดศพเนอะ 22 น่ะเป๋นวันพระราชทานเพลิงศพนะ กุมภาพันธ์เนี่ยนะ ใผจะไปเปิดโฮงตาน ใผจะไปหับสัง ใผจะไปปู๋จาโลไม้เงินโลไม้คำ ผ้าไตรจีวรก็ดีเจิญได้เนอะนะ ในเมตตาธรรมพระครูรัตนสิริวัฒน์นะ เจ้าคณะตำบลบ้านเรือนนะ ตุ๊ปี้เอ แล้วก็เมตตาบารมีธรรม อาจารย์พระครูภาวนาโสภิตนะ ผู้ช่วยศาสตราจารย์ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว พร้อมด้วยคณะศรัทธาเนอะ ก็ไปกิ๋นไปตานกั๋นเนอะ ออกเมรุพระราชทานหรือว่าส่งสการ เลิกษาครูบาอาจารย์นี่ อานิสงส์แฮง แถมงานนึ่งก็งานปอยล้อเหมือนกั๋นเนอะ 14 ถึง 22 กุมภาพันธ์ 69 งานออกเมรุประชุมเพลิงศพมา อาจารย์ท่านพระมหาวิษณุจารุธัมโม อดีตเปิ้นเป๋นเจ้าอาวาสวัดเจ็ดลินเนอะ เปิ้นก็ได้ละสังขารไปนะ โดยวัย 54 พรรษา 34 นะ โอ้ อาจารย์ท่านมหานี่เปิ้นก็มีความตั้งอกตั้งใจ๋ ศิษย์เก่าพระบาทตากผ้าเหมือนกั๋นเนอะ แต่เปิ้นอยู่รุ่นก่อนตุ๊ลุง แล้วก็เปิ้นจะเอาไปประชุมเพลิงศพตี้วัดดอยสัพพัญญูปู้นนะ วัดดอยสัพพัญญูเนอะ ใผอยู่ตี้ไหนตังใดก็ เปิ้นตึงฮู้จักกั๋นหมดอะ เปิ้นสวดมนต์กู้เจ๊า ตุ๊ลุงนี่ติดต๋ามเปิ้นตลอดอะ สักวันนึ่งจะเอาเทปเปิ้นมาออกนะ ว่าเปิ้นโยง เปิ้นนั้นสุมาแก้วเจ้าตังสามแบบเมืองอะ 14 ถึง 22 เนอะ ตี้วัดเจ็ดลิน แล้วเปิ้นจะค่ายไปตี้วัดดอยสัพพัญญู ก็ฟังอาจารย์ท่านพระปลัดสมศักดิ์ สุรศักดิ์กับสมศักดิ์กั๋นเนาะ เจ้าอาวาสเปิ้นก็ประกาศตึงวันตึงวันนะ แล้วก็วันตี้ 14 กุมภาเหมือนกั๋นเนอะ โอ้ วาเลนไทน์หนักด้วยนี่ อันนี้เปิ้นจะตอดผ้าป่าสามัคคีนะ ตี้วัดพระพุทธบาทอุดมนะ บ่อสาวาเนอะ ศรัทธาเนอะ สุมาเนอะ แก้นไอหอ ก็ตี้วัดพระพุทธบาทอุดมนะ บ่อสาวา หลวงพ่อเปิ้นมีความตั้งใจ๋เนอะ หลวงพ่อท่านพระครูสุจิตานุรักษ์ หลวงพ่อใหญ่เฮาเนี่ย เปิ้นก็เอาอกเอาใจ๋ศรัทธาเปลี่ยนคืนเนอะ เปลี่ยนคืนสถานีปุถุดังแฮงกว่าเก่า ดังไก๋เหลือเก่าเนอะ เสียงดังฟังชัด เปิ้นเปลี่ยนปิ้นคืน 88.50 นะ ของสถานีเมืองฝางเนี่ย โธ่ ดังแฮง ดังไปไก๋ตวยนะ แต่ก็ว่ายังว่านะเนาะ มันก็มีทุนน่ะนะ แต่ว่าทุนบ่ค่อยมี เพราะว่าเดี๋ยวนี้เฮาจะตอดผ้าป่าวันตี้ 14 กุมภาเนอะ ระดมทุนตังหลายเนาะ เพราะว่าปิ้นหนี้เปิ้นอยู่นะ เฮาก็ว่าเสียงดัง เสียงดัง ฟังแล้วก็ม่วนอกม่วนใจ๋นี่ เฮาก็จ้วยกั๋นฮอม ฮอมกั๋นได้แล้ว แล้วแต่เจตนาศรัทธาเฮาเนาะ ไปฮอมกิ๋นฮอมตาน เวลา 9 โมงนี่พระสงฆ์เก้ารูปเปิ้นก็จะมีก๋านจ๋ำเริญพระพุทธมนต์ แต่จะตอดผ้าป่าก็ตอนบ่าย ไปเตียนอยู่เนอะ เมืองฝาง อันตังลำปางนี่ อาจารย์ท่านพระมหาสมชาติ ท่านมหาเปิ้นจะปาศรัทธาไปหลายคันรถตู้เนอะ แต่ก็ตังละปูนเจียงใหม่แถมลูกหลานต๋ามตวยกั๋นไปนะ เอาไปเป๋นก๋ำลังใจ๋หื้อหลวงพ่อตวย เปิ้นมีความตั้งใจ๋นะ หลวงพ่อท่านพระครูสุจิตานุรักษ์เนี่ย เปิ้นตั้งอกตั้งใจ๋เตทุกวันศุกร์อะนะ แล้วก็ 7 โมงครึ่งถึง 8 โมงเนี่ย ตึงวันน่ะเนอะ ตุ๊ลุงก็ติดต๋ามตวยไป กวาดตวย ฟังตวย เดี๋ยวก็เก๋อเข้ามาตวย ฟังหลวงพ่อไปตวย เอี้ย เปิ้นมีก๋านมีงาน เปิ้นจะไปตี้ไหน เปิ้นก็บอกโลดนะ ฉะนั้นก็เน่อ ไปเป๋นก๋ำลังใจ๋หลวงพ่อตวย ไปจ้วยกั๋นไห้กั๋นฮอมนะ เฮาจะได้ฟังเป๋นก๋านถาวรเน่อ ศรัทธา คืนนี้สำคัญนะ กั๋นได้ฟังก็เหงาอะนะ คนเฒ่า 14 กุมภาเน่อ ศรัทธานะ วันค่ำเอา แล้วแถม 14 กุมภาเนี่ย วาเลนไทน์ อันนี้ตอดผ้าป่าเหมือนกั๋นเน่อ ตี้เปิ้นมีก๋านตานผ้าห่มพระธาตุ แล้วก็ฐานพระเจ้าปางเปิดโลกตี้วัดพระเจ้าอมลิ้น หรือว่าวัดป่าปีเน่อ สมาชิกสกายร่วมใจ 60 ผู้ใหญ่ตังหลาย เปิ้นจะไปร่วมจ้วยกั๋น ตึงวันนี้เปิ้นก็ออก ตังหลายเนี่ย สกาย 60 นั้นฮอมตะอั้นตะอี้นะ ตุ๊ลุงก็เป๋น 60 นะ สมาชิกเปิ้นก็บ่ได้ฮอมอะ โอนก็บ่ใจ้จางนี่ ก็ประกาศเป๋นกระบอกเสียงเปิ้นนะ 14 เน่อ ตี้วัดป่าปี หรือว่าวัดพระเจ้าอมลิ้นนะ ตำบลสบแม่ขา อำเภอหางดง เปิ้นจะตอดผ้าป่า ผ้าห่มพระธาตุ แล้วก็หล่อเทฐานพระพุทธรูปเจ้าปางเปิดโลกด้วยนะ ต่อจากหั้นก็ 1 เมษาเหมือนกั๋นเน่อ ศรัทธา 1 เมษาก็งานสรงน้ำพระธาตุพบโชคทวี ศรีสันเหมืองเน่อ เปิ้นจะมีงานประเพณีนะ 31 มีนา 1 เมษาก็ไปปะกั๋นตี้วัดสันเหมืองเน่อ ในเมตตาธรรมอาจารย์ท่านพระอธิการอิทธิกรนะ ตุ๊ปีโยโย่ แล้วก็ตังอันสามเณรเอาหลักปัญโยนันท์เนี่ย วัดสันเหมืองนะ ป้อหลวงสมชายเพิ่มบุญมาเขา ป้อหลามป้อจานเขานี่ โอ้ คนเต็มวัดเน่อ อาจารย์มหาเปิ้นก็จะมานะ ตี้วัดสันเหมืองเน่อ 31 มีนา 31 มีนากับ 1 เมษา เดี๋ยวมี 2 วันนะ ไปฟังซอด้วยกั๋นเน่อ ต่อจากหั้นก็มา 3 ถึง 8 มีนา โอ้ งาน อันนี้ก็งานปอยหล่อแถมแล้ว งานออกเมรุพระราชทานเพลิงศพนะ ในเมตตาธรรมหลวงพ่อท่านพระครูโชติวรวัฒน์นะ อดีตเจ้าอาวาสวัดม่อนมหินศิลาราม วัดม่อนนี่ก็อยู่ในเขตตำบลนครเจดีย์เนอะ ในเมตตาบารมีธรรม ท่านพระครูสุวรรณศิลวิสุทธิ์ ตุปีบินเนี่ย เปิ้นเป๋นเจ้าคณะตำบลนะ เปิ้นฝากประกาศมาเนอะ วัดสุวรรณวิหารฝากประกาศมาตวย 3 ถึง 8 วันที่ 3 นี่เปิดศพ วันที่ 5 นี่อาราธนาสรีระร่างอาลัยดวงวิญญาณของอาจารย์พระครูโชติวรวัฒน์นี่ เปิ้นขึ้นนอนปราสาทนกหัสดีลิงค์เนอะ วันที่ 8 ก็เป็นวันพระราชทานเพลิงศพ ไผอยู่ไกลอยู่เฮียมลูกศิษย์ลูกหา ก็จะไปร่วมบุญกั๋นก็เจิญเนอะ ไปปู๋จาผ้า ปู๋จาโหล ไม้เงินโหลไม้คำ ไปเปิดโฮงทานก็ดี หรือว่าจะไปฮับสังก็เจิญกั๋นได้เนอะ ตี้วัดม่อนมหินศิลาราม ห้วย ปุ้นนะ น้ำย้อยปุ้นนะ ต่อจากหั้นมาก็ 2 3 4 มีนากั๋นเนาะ 2 3 มีนานี่เป๋นวันเดือน 6 ปิ้งเนอะ วันที่ 2 ที่ 3 มีนาก็ไปหันเฟซหันไลน์เนาะ ก็ประกาศหื้อหลวงพ่อเฮานะ ครูบาอาจารย์ตุ๊ลุง ก็เจิญร่วมทำบุญสรงน้ำพระธาตุประจ๋ำปี๋ สรงน้ำครูบาตวยตี้วัดป่าหกฟ้าเนอะ ตำบลน้ำดิบ หนองโยง อำเภอเวียงหนองล่องป่าซางนี่ ก็ไปร่วมกิ๋นร่วมตาน ไผจะเป๋นเจ้าภาพฮับสังก็ชุดละ ชุดใหญ่เนอะ สังใหญ่เนอะก็ 1,000 ชุดน้อย ชุดเล็กก็ 500 ติดต่อสอบถามได้ตี้เมตตาบารมีธรรมหลวงพ่อพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองยวงนะฮะ เจ้าอาวาสวัดป่าหกฟ้า หรือว่าตามแต่เจตนาเนาะ เดือน 6 ปิ้งเนอะ 2 3 มีนานะฮะ ตี้วัดป่ารกฟ้านะ ไปฟังน้ำฟังซอกั๋น แล้วมหรสพสมโภชเยอะแยะมากมาย แล้วก็ 6 ปิ้งนี่มีหลายวัดเนอะ วัดบ้านปางนี่ อำเภอลี้ วัดห้วยกานนี่ พระครูสุจิต พระครูสิริสุตตาภิรัตน์นะ วัดบ้านปางก็ท่านครูบาวินัย ครูบาวินัย แล้วก็วัดดงเหนือด้วย วัดดงเหนือก็ 6 ปิ้งเหมือนกั๋นนะ ในเมตตาธรรมอาจารย์พระครูกันตสุตานุกิจ อาจารย์มหาเสนอ ที่ปรึกษาเจ้าคณะอำเภอเวียงหนองล่อง เจ้าวัดวัดดงเหนือนะ แล้วก็วัดสิริมังคลาจารย์โดยเนอะ ใกล้ๆ เนี่ยนะ ปากตางเนี่ยนะ ในเมตตาธรรมอาจารย์ท่านพระครูธรรมธร ประทวนอภัยโยนะ เปิ้นก็จะมีวันเดือน 6 ปิงนะ มีหลายหลายวัดนะ 6 ปิงนี่นะ มาฆบูชาโดยเนอะ อธิกมาส แล้วต่อจากหั้นก็วันที่ 27 28 นะ กุมภา อันนี้ก็งานสรงน้ำอนุสาวรีย์ของพระครูศรีหธรรมรัตน์ ด็อกเตอร์ หรือว่าตุ๊ลุงแก้วนะ วัดแพโป่งปู้นเนอะ แพโป่ง อำเภอบ้านโฮ่งปู้นนะ ตุ๊ปีพงศพัฒน์นะ ตุ๊ปีบอนเขาเปิ้นจะมีงานปอหลวงนิกรเขานะ 27 28 กุมภาเนาะ ต่อหั้นมาก็ 2 3 4 มีนา ก็งานเปลี่ยนผ้าครูบาขาวปีเนอะ อภิชัยขาวปี ที่วัดพระพุทธบาทผาหนามนะ วันที่ 2 3 4 มีนาคมนะ แล้วก็วันที่ 6 มีนานี่ ขอเจิญร่วมทำบุญตอดผ้าป่าสามัคคีสมทบทุนในการสร้างวิหารหลวงเด้อ แล้วก็โต๊ะหมู่บูชาโดยนะฮะ ของวัดมีโชค ของวัดใหม่มีโชคฮอมบุญนะ ในเมตตาธรรมหลวงพ่อมานิตถาวโรนะ เพราะนั้นพรหมมินทร์เขาข้าที่เปิ้นจะไปเป๋นเก๊าเป๋นก้านในการต้านผ้าป่าครั้งนี้นะ เอา เปิ้นแป๋งวิหารเด้อ ศรัทธา ใผจะไปร่วมบุญก็ 6 มีนาเด้อ วันค่ำไว้เด้อ 6 มีนาเด้อ เจิญร่วมทำบุญตอดผ้าป่าสามัคคีสมทบทุนในการสร้างวิหารหลวง แล้วก็โต๊ะหมู่บูชาโดย ที่วัดใหม่มีโชคฮอมบุญ ในเมตตาธรรมหลวงพ่อท่านพระครูมานิตถาวโรนะ 18 ถึง 21 เนอ อันนี้ก็ได้ยินเปิ้นอู้กัน ออกในวิทยุก็ประกาศกระบอกเสียงเปิ้นนะ 18 ถึง 21 กุมภา 69 นี่ก็งานเข้ากรรมฐานนะ งานเข้ากรรมของวัดห้วยบอน นี่ อำเภอดอยสะเก็ดเนอ ในเมตตาธรรมพระครูสังฆรักษ์สุเมธ สิทธิวรญาโณ ตุ๊ปียุ้ย พระเลขาเฮาเนาะ เลขาเจ้าคณะตำบลนะ ตอนเจ๊าก็มีการทำบุญตักบาตร ซ้าเข้ากรรม การฟังเทศน์ฟังธรรม เมื่อคืนก็ฟังเทศน์ฟังธรรมกัน ใผจะไปตานธรรมก้อมธรรมย้อยก็เจิญเนาะ ศรัทธาญาติโยมตังหลาย อ้าว แถมงานหนึ่งก็งานปอยล้อแถมละนะ งานออกเมรุพระราชทานเพลิงศพพระครูพิธานสาธุกิจ หรือว่าฉายาขันติธโร ครูบาสมบูรณ์ปัญญาคำเนอ เปิ้นเป๋นอดีตเจ้าคณะตำบลหนองปลาสวาย อดีตเจ้าอาวาสวัดหนองศูนย์เนอ ตำบลหนองปลาสวาย อำเภอบ้านโฮ่ง ณ เมรุชั่วคราว ณ วัดหนองศูนย์นะ ตำบลหนองปลาสวาย ระหว่างวันที่ 14 ถึง 21 มีนาคมเนอ 14 ถึง 21 มีนาคมเดือนหน้าปู้นนะ ใผจะไปฮับสังฆา ใผจะไปฮับอันนั้นอันนี้ก้า ไปเปิดโฮงตานก้า ไปปู๋จาผ้าไตร ผ้า โลไม้เงิน โลไม้คำ ก็เจิญกั๋นเนอ ศรัทธาเนอ งานปอยล้อนะ คนนักคนหลายเนาะ ก็ขอเจิญไปร่วมกิ๋นร่วมตาน ร่วมทำบุญทำกุศลกั๋น ในวันที่ 14 ถึง วันที่ 14 ถึง 21 มีนาคมเนอเนาะ ไปร่วมบุญกุศลกิ๋นตานด้วยกั๋น ทำงานหนึ่งอันนี้ไหนเนี่ย โอ้ 13 ถึง 15 มีนานี่งานปอยหลวง งานฉลองปอยหลวงที่วัดม่วงม้าเหนือนี่ ตำบลร่องวัวแดง อำเภอสันกำแพง เปิ้นฉลองกำแพงวัด บูรณะกุฏิสงฆ์ สร้างศาลาเก็บของ บูรณะนะ ศาลาอเนกประสงค์ ปุตโต เปิ้นทำบุญตานตึงหมดนะ ปุตโต รวมปัจจัยการก่อสร้าง 3 ล้านปลายกว่านะ ศรัทธา 3 ล้าน 7 ก็ดู พระอธิการวัฒนชัย ธรรมปัญโญ นี่ อันนี้ก็ข่าวสารงานบุญเนาะ เดี๋ยวก่อนเนอะ ศรัทธาเนอะ จะตักตังหลายสักหน่อยนะ ศรัทธา โอ้ อู้ไปก็ พอเวลาก็ยังโว้ยล้ำเลยฮะ เดี๋ยวก่อนเนอะ จะตักตังหลาย กำลังเปิดมือถือนะ มานานเหอ วันพูกก็มาปบมาปะกั๋นนะ จะเซาะธรรมมาเตสน์นะ ธรรมของปอนันปันอินมาศนะ วัดท่าดอนชัย เซาะธรรมมาเตสน์เตสนาหื้อศรัทธาได้ฟังกั๋นนะเนาะ โอ้ วันนี้มีหลายนัก โอ้ กำลังเข้ามานี่ดู ก็มีนะ ศรัทธา โอ้ ป้อหลวงแก่เก่าเฮาก็มาเน่อ ป้อหลวงสุเมธ อินตะแก้ว จากสันก๋ำแปงนะ ป้อหลวงเสียว ป้อหลวงเก่า แม่เดือนเพ็ญ ทิมหว่าง หนองห้า น้ำบ่อหลวง ฟังอยู่เน่อเจ้า นี่ แม่หลวงสายฝน จันทร์กุณนะ นี่ จากหนองผาขาว หล่ายปิง โอ้ หลวงปู่เฮาก็ฟังเน่อ ตุ๊ลุงดอยนี่ ตุ๊ลุงดอยนะ ครูบาดอยก็ฟังอยู่ปู๊น เวียงป่าเป้าเนาะ ไหว้สาหลวงปู่เน่อ แล้วก็อุ๊ยสาว คุ้มตะวัน เมืองวะปู๊นนะเนี่ย ลงเหนือก็ฟังอยู่ แม่ครูธัญญาจาก กศน. ตวยเน่อ เจริญปอนนะ บุญส่งจากลำปาง ไหว้สานะครับเน่อ เปรียญธรรมเอกวัดราษฎร์ อันนี้ท่านมหาประสิทธิ์ ธรรมาภินันโท ไหว้สานะครับเน่อ บุคคลดีเด่นนะ เผยแผ่ธรรม ยงยุทธ มณีวัน จากบ่อแฮ้ว ลำปาง ไหว้สาตุ๊ลุงฟังอยู่เน่อครับ บรรจง กันทวงศ์นะ ปี้อ้ายไตโห ไหว้สาตุ๊ลุงฟังอยู่เน่อ น้ำดิบเน่อ จากดอยน้อยพัฒนา หนองหาร สันทราย ฟังอยู่เจ้า โอ้ ตาสิงห์ ตาสิงห์นี่ฟังอยู่นะ ตาสิงห์เนี่ยเปิ้นอยู่ปู๊นนะ เมืองภาคกลางปู๊นนะเนี่ย ท่านพระอาจารย์อานนท์เนี่ย เปิ้นก็เขียนกลอนเก่ง ก่อนนี่เปิ้นก็อยู่ตังเฮาเนี่ยนะ แล้วก็มีโยมกนกพิชญ์ ชัยนา ห้วยงูในเน่อนะ เมืองฝางก็มาแล้ว นี่ นวลสิริ หินเขียว แม่สิรินทิพย์ บุญเลิศ นี่ อันนี้เป๋นตั๊กกั๋นตังหลายเนาะ ศรัทธาญาติโยมตังหลาย จบปอดีตั๊กตังหลาย ต่อไปก็จะเปิดสายหน้าไมค์สักกำเนาะ ศรัทธาตี้จะโทรมาอู้จ๋าปราศรัยกั๋นก็อู้มา ถ้าว่ามันต้อมเต้นก็บ่เป๋นหยังเนาะ วันนี้เป๋นวันพฤหัส ก็เดี๋ยวก็ฟังอาจ๋ารย์พระครูต่อเนาะ 089 955 6506 นะ เดี๋ยวมี ตังใดก็ลองโทรกั๋นมาเนาะ ฉะนั้นคณะศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไป เดี๋ยวกั๋นเน่อ มาแล้ว อ้าว เจริญปอน กราบนมัสการ โอ้ สายแรก มาแล้ว โอ้ ดักฟังตั้งแต่วันที่สองแล้วเนาะ ก็ตะวานี่ผ่านไปแล้วเน่อ วันเกิดครบ 77 ปี๋ วันนี้จะไปทำบุญวันเกิดตี้โฮงพยาบาลเพื่อสุขภาพอนามัยแม่ปุ้ง ท่านพระครูชลทานเปิ้นจะหาทุนสมทบขยายห้องรับผู้ป่วยตี้ฉุกเฉิน หื้อกว้างขวางและสะดวกสบายขึ้น พระครูชลทานพิทักษ์ ตุ๊ลุงแดงเป๋นประธาน โอ้ น่าบุญแต๊ๆ น่ะ ผมก็มีจิตศรัทธาฮ่วมตวย วันนั้นได้เข้าประชุมตวย อ๋อ ครับพอดีจังหวะตี้ผมทำบุญวันเกิดตวย ตะวานี่วันเกิดผมครบ โอ้ 77 Happy birthday ดูแหละ ดูเด้อ บ่เป๋นหยัง ถ้าตั้งใจ๋ทำอย่าง วันตอดผ้าป่า ผมจะฮับเป๋นเจ้าภาพร่วมกับป้อหนานมิน ชัยพล เลี้ยงขนมเส้นทั้งวันเลยแหละ โอ้ โฮงตานขนมเส้นเนาะ ตานขนมเส้นน่ะ เฮาตานล่วงย้อนหลัง แล้ววันพูกนี้นิมนต์ตุ๊ลุงเตศน์ธรรมเมืองอุทิศส่วนบุญหื้อโยมป้อโยมแม่ คือหมู่ป้อน้อยแก้ว แม่นวล ยอดชมพู และถามมันหยังก็ได้ 84,000 ธรรมทานมาขัน ไปธรรมเมืองมาเลย เตศน์เลย ปัจจัยไทยตานตามหลัง ไปปู๊นน่ะ ประมาณเดือนมีนาเด้อเน่อ เดี๋ยวเอาศรัทธาไปไหว้ไปสาวัดพระธาตุ เปิ้นนั้น น้อย เปิ้นเป๋นป้อกะ หยังก่อครับ เปิ้นเป๋นป้อ หลวงป้อกะ แม่นครับ แก้ว ป้อน้อยแก้ว แม่นวล ยอดชมพู แม่นวล ป้อน้อยแก้ว แม่นวล ตะวาญาติโยมตังแม่จ้องขึ้นมาเยี่ยมมาสักการะผม ก็ตังเมืองห้วยเงินก็มา ตังป่าไม้แดงก็มา อิ่มอกอิ่มใจ๋แล้วว่า กิ๋นข้าวกับแกงขี้หูด ขอบคุณอันตุ๊ลุงเน่อ วันนี้ป้อแก้ววัดหนองผาขาว ฮิมหนองผาขาวเปิ้นฟังนี่ ป้อแก้วแม่มา เปิ้นว่าฟังตุ๊ลุงนิดกับตุ๊ลุงนั่นอู้กั๋นม่วนดีละ ป้อแก้วลูกเจ้าน่ะ อย่าดับฟังนะป้อแก้ว ป้อแก้ว ละวิมี แม่ตูมา ละวิมี วัดน่ะแม่ วัดหนองผาขาวหั้นน่ะ อ๋อ ครับ ไหว้สาด้วยความเคารพครับ ครับผม ขอบคุณครับ หลวงพ่อมานิต ถาวโร ผู้จะเตศน์ธรรมเมืองนะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ได้ไหว้พระฟังธรรมกับตุ๊ลุง ตั้งแต่เจ๊ามา ตี 3 มาแล้วเด้อเจ้าตุ๊ลุง ชัดเจนดีเด้อเจ้าตุ๊ลุง วันนี้เนี่ยขึ้น 98.7 นะ วัดห้วยตองสัก ชัดเจนเลยเด้อเจ้า โอ้ ยินดีเนอะ เจ้า สายใต้เฮานี่เปิ้นฟังกันนะคะ ทุกหลังคาเด้อเจ้าตุ๊ลุงเจ้า สาธุ ไหว้สา สาธุ สาธุ ตุ๊ปี้ ตุ๊ปี้ เจ้า ศรีอาน ตุ๊ปี้สังวร ตุ๊ปี้บาท เปิ้นฟังกันอยู่เด้อ อยู่ดีมีสุขเนาะ สาธุ เจ้า กราบไหว้สาเด้อเจ้า สาธุ สาธุ เจ้าตุ๊ลุงเจ้า 0899556506 อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ตังใด โยมแม่นวลดอนใจป่าแดดนะเจ้า อ้อ แม่นวลหินเขียวอะ เจ้า แม่นแล้วเจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า อ๋อ ยินดีเนอะ 104 นะเจ้า 104 ก็โทษแน่นอนกะ 104 เนี่ยมัน เจ้า ครับ สาธุ ฝายหินนะ เจ้า สาธุ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เจริญปอน ชัดเจนเลยเนาะ คนเวียงป่าเป้านะเจ้า แล้วมาเองเชียงใหม่เจ้า ชัดเจนดีเจ้า อ๋อ อันนี้แม่อยู่ไหน เวียงป่าเป้า แล้วก็มาแอ่วเชียงใหม่ มาแอ่วหาลูกสาวเจ้า แม่ตุ๊กอะ ไม่ใช่กะ ไม่ใช่เจ้า ไม่ใช่คนเวียงป่าเป้าเจ้า เวียงป่าเป้าบ่เนาะ มาหาลูกเนาะ มาฟัง ฟังตุ๊ลุงมาตลอดเจ้า เจ้า ชัดเจนดีเนาะ เป้ามันต้องตี 5 นะเจ้า โอ้ ชัดเจนดีแล้ว ดีแล้ว เจ้า เดี๋ยวก็ฟังพระครูต่อเนอะ สาธุ สาธุเนอะ อนุโมทนาบุญด้วยนะเจ้า ยินดีครับ ยินดีหลายๆ เจ้า เจ้า สาธุ รักษาสุขภาพด้วยนะเจ้า โอ้ เอาแล้ว ศรัทธาญาติโยม เว้นวรรคไว้สัก 3 นาทีเนาะ ตุ๊ลุงก็จะได้ออกรายการนี่กันนี้เนาะ วันพุธก็มานะ ไผมาโทรมาแตนก็พุธมาโทรทำไมเนาะ วันนี้ก็สมควรเวลา ตุ๊ลุงก็ได้นำรายการจากลาศรัทธาไปก่อนเด้อ วันพุธไปโทรมาทำไม โชคดีมีชัยเหมือนกันทุกผู้ทุกคนเด้อ ศรัทธาเด้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง